شراب محبت پلا دے خدایا، شراب محبت پلا دے خدایا، محبت کی آتش جلا دے خدایا۔ ও আল্লাহ, তোর মহব্বতর ভালোবাসার শরাব এক্কা আঁরে হাবাই দেছ না। তোর মহব্বতর আগুন এক্কা সিনার ভুতরে জ্বালাই দেছ না। তোরে সব সময় আদর লাগে দে, যিক্কা যাই এক্কা তোরে দেখি দে, যিক্কা যাই এক্কা তোর মনত উডে দে, এইল্লা এক্কা তুই আঁরে বানাই দেছ না। হেন হই হইয়রে আল্লাহর ওলি অলে আল্লাহর দরবারর মাঝে দোয়া চার দে। হতা বুঝাই ফাইজ্জি নে? তো মহব্বতর শরাব, মহব্বতর শরবত, অনরা হাইতাছ নে? ন মাতে। এই মহব্বতর শরবত ইন্দিলা চিনি দি, ফানি দি বানা দি নডইল ন। ইন দেহা ন যা। হতা বুঝাই ফাইজ্জি না জানি? আল্লাহর জাতে পাকে তোয়াজ্জু সহকারে হুনিবল্লা তৌফিক দান গরো। আর হতা লম্বা অই যাইবো। আসল মকসদর ইক্কা ইশারা গরি, ইক্কা যাই চাই। আল্লাহু তাবারাকা ওয়া তাআলা কোরআনে করিমর মধ্যে 114ওয়া সূরা নাজিল গইজ্জে, হওয়া? বেগ্গুনে ন হর। 114ওয়া সূরা। হেডে ভিতরে মাইয়াফুয়াইন্দর নামর মধ্যে উগ্গা সূরা আল্লাহর জাতে পাকে অবতীর্ণ গইজ্জে, নাজিল গইজ্জে। হন্তারার নামত? আঁরার মন্নমার বড় মুহাদ্দিস সাব রহমতুল্লাহ আলাই, মাওলানা সৈয়দুল আমিন সাব রহমতুল্লাহ আলাই, সাকাল্লাহু সারাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু ওয়া বাররাদাল্লাহু তাআলা মাদজাআহু। খোদা আল্লায়ে মাইয়াফুয়াইন্দরে কেনে দেই ফারে? উজুরে হদ্দে। তো কেন দেই ফারে? তারার নামর মধ্যে কত সূরা উগ্গা দিলে তো ন লাগে কোরআন শরীফ। হন্তারার নামত? 114ওয়া সূরার ভিতরে রব্বুল আলামিনে সূরাতুর রিজাল উগ্গা দি ফেলাইয়ে না হনো? ন মাতে। মরদফুয়াইন্দর নামত উগ্গা সূরা দিয়ে নে? ন দে দে ন নে। হন্তারার নামত দিয়ে দে? মাইয়াফুয়াইন্দর নামর মধ্যে উগ্গা আল্লাহর জাতে পাকে সূরা দি ফেলাইয়ে। এ সূরা ইবার শুরুত্তু ফইজ্জি দে আইয়া। সূরাতুন নেসা। নেসা হদে আরবির মধ্যে মাইয়াফুয়াইন্দরে। নেসা হদে কিয়রে? মাইয়াফুয়াইন্দরে, আরবির মধ্যে মাইয়াফুয়াইন অলরে, শুধু মাইয়াফুয়াইন্দরে ন। মাইয়াফুয়াইন অলরে নেসা হ, উগ্গা মাইয়াফুয়ারে এমরাতুন হ। হতা বুইজ্জো না হজানে, নেসা মানি মাইয়াফুয়াইন অল। নাকি ন বুঝো? আঁরার ভাষার মধ্যে মাইয়াফুয়াইন ন হ, বেডিয়াইন হ। কিয়াইন? বেডিয়াইন। অইনে? বার্মিজর মধ্যে মিমা এন হ দেরি। ইংলিশর মধ্যে ওমেনস, মাইয়াফুয়াইন অল। বাংলার মধ্যে মহিলা, মহিলা হ দেরি। হতা বুঝন নে? তো এ মাইয়াফুয়াইন্দর নামত উগ্গা সূরা দি ফেলাইয়ে আল্লাহর জাতে। এ সূরা ইবার শুরুত্তু ফরমাদ্দে, ইয়া আইয়ুহান নাস, ও জগতর মানব জাতি অল। আল্লাহ তাআলা, আল্লাহ রব্বুল আলামিনে কিছু কিছু আয়াতর মধ্যে ও ইমানদার অল এন হই ডাহাইয়ে। আর কিছু কিছু আয়াতর মধ্যে ও মানুষ অল এন হই ডাহাইয়ে। আয়াত ইবার মধ্যে মানুষ হইয়রে ডাহাইয়ে আল্লাহ তাআলা। হতা গম গরি বুঝন না হজানে। ইয়া আইয়ুহান নাসুত্তাকু রাব্বাকুম। ও জগতর মানব জাতি অল, যিবায়ে তোঁয়ারারে লালন ফালন গরের, যিবায়ে হাবার, হিবারে ভয় গরি গরি চলো। এডে আল্লাহর নাম ন ধরে আল্লায়ে। এনকে হই জানে দে যা। আঁরার এ ভাষার মাঝে উগ্গা হতা আছে দে, বচন আছে দে। অতে যার হাই তার কি মানা ফরে? যার হাই তার আইগ্য মানা ফরে। আল্লাহর জাতে পাকরে এক্কা ভয় গরি চলন হইলে ওয়া, ন মানিবা বুলি মাইনতে মনে হঅ ফান গরি কি হর? ইয়া আইয়ুহান নাসুত্তাকু রাব্বাকুম। ও জগতর মানুষ অল, যিবায়ে তোঁয়ারারে ফালের, যিবায়ে কেন গরের? ইবারে ডর। তো ফালের দে রবর মানি আঁরার বড় মুহাদ্দিস সাব রহমতুল্লাহ সবসময় হইতো, তফসিরে মাদারেকর মধ্যে লেইক্কে দে বলে, রবর মানি শুধু ফালইয়া ন, রব হঅ দে এন উগ্গা হাস্তি, এন উগ্গা জাত, যিবা এবতেদান শুরুত্তু সৃষ্টি গরইন্না বনিবো, বানইয়া বনিবো। রব হঅ দে যিবায়ে শুরুত্তু বানা, আঁরারে হনে বানাইয়ে? ইবারই রওয়া। দ্বিতীয় নম্বরর মাঝে বানাই বাদে লালন ফালন গরিয়া বনিবো। বানাইয়রে ওয়াইস্যা ন রাখে ইবাইয়ে। হাবাই লুয়াইয়রে লালন ফালন গরে, হঅর ফিরাই তরাই, যেন যেন গরা ফরে জরুরত বেগ্গুন ফুরা গরে, ইবারে হঅদে রব। 3 নম্বরর মইধ্যে লাস্টত্তু যাইয়ার বন্দা দুনিয়ার মইধ্যে আইলে, দুনিয়াত আইয়ে দে যেদুন মানুষ আছে নবী বাদে, ইন বেগ্গুন ফানিত লাইম্মে ফান। ফানিত লামিলে আগে হইতো দে উডা ফানিত লামিলে হঅর ভিজে। এন উগ্গা বচন আছিল, অনে ইয়ে বেন হাডি খেলেন দুজা কই দে। হঅর আতত লই রাসুলর মাঝে ফানিত লাইম্মে হঅর ভিজে না? এতলা ইয়া হওয়া ফরে দে, ফানিত লামিলে গা ভিজে। ন মাতে, উবা মেসাল ফাল্টাই দিয়া ফরে দেওয়া। ন বুঝে? ফানিত লামিলে কি ভিজে? গা ভিজে। এহাই দুনিয়ার মইধ্যে যেতটুক আল্লার বন্দা অক্কল তশরিফ আইন্যে দে আছে, দুনিয়ার মইধ্যে আইস্যস দে ন, হামাহা গা ভিজে ফান, হামাহা গুনা ভিজিবো, নাউজুবিল্লাহ, গুনাত্তুন আল্লাহ আনা দো। গুনা হামাহা বাজিবো আল্লার নবী ন অইলে। যেদুন আল্লার বন্দা আইস্যে, বিয়াগ্গুনত্তুন কি বাজে? গুনা বাজে। এ গুনা বাজে দে গুনা হুনরে, লাস্টত্তু যাইয়রে সমস্ত গুনা মাফ গরি দি দিবারে হঅদে রব, সুবহানাল্লাহ। তার রবর মানি শুধু আলহামদুলিল্লাহ রব্বিল আলামিন, আঁরা ন ফরি রব্বুল আলামিন, রব মানি যিবা শুরুত্তু বানাইবো, মাঝত্তু ফালিবো, লাস্টত্তু গুনা মাফ গরি দিবো। ইবারে হঅদে কি? রব। আল্লাহ ফরমাদ্দে, يا أيها الناس اتقوا ربكم। ও জগতর মানুষ অল, তোঁয়ারারে যিবায়ে লালন ফালন গরের, যিবায়ে বানাইয়ে, যিবা গুনা মাফ গরি দিবো, হিবারে ডরাই ডরাই চলো, হিবারে ভয় গরো, ডরো। হতা বুঝি ফাইজ্জো না? ইবা আয়াতর মানি হইলাম। এডে সুয়াল আছে এবা। সুয়াল কি? হয়তো কোরআন শরীফর মইধ্যে আল্লায় এদে আঁরারে ইমানদার হইয়র, ইমানদার অলরে আল্লারে ডরাইতো ন হঅ। আম বাফে লাত্তাত বেইমান উদ্দা গলে ফান গরি। ন মাতে, মানুষ কইলে বেইমান আছে না? ন মাতো কা? ইমানদার যেন মানুষ, বেইমানও হিন্দিলা মানুষ না? আল্লায় ইমানদাররে ডরাইতো হইয়ে না আল্লারে, নাকি শুধু বেইমান উদ্দা গলে ফান সমস্ত জগতর মাইনষরে ডরাইতো হইয়ে? ন মাতে? সমস্ত জগতর মাইনষে আল্লারে ডরায় নে? ন মাতো হা। তইলে আয়াত ইবার মাঝে يا أيها الناس اتقوا ربكم। মুফাসসিরিন হযরত অলে ফরমাদ্দে, হঅদে এডে নাস মানি বুঝা ফরিবো। নাসত্তু মুরাদ আলিফ লাম আহাদে খারিজি। মানুষর ভুতরে দুই ধরনর মানুষ আছে। একজনে হঅদ্দে ইয়া, আইজ্জা উয়ার মাঝে চাইট্টা মসজিদর মুন্তু গিয়ে দে রে, তোরে কেনগরি ফলানাইয়ে এন হর, এন হর, তারে জেল হাডাইবো হর, তোরে আঁই চাই যাইয়ুম হর, এন হর, এন হর, বকের খাউড়া। একজনরে একজনে যা হর গরি। যারে হত্তে হদ্দে, ইতে উগ্গা মানুষ নিকি, গরি দে মাইনষে সাত আট জন। ইতে উগ্গা মানুষ নিকি হদ্দিয়া? ইতে মানুষ অইলে নাকি ন? মানুষ নিকি কিয়া হর ইতে? মানুষ নিকি মানে মানুষ ন হদ্দে ন? মানুষ ন হদ্দে ন হদ্দে? ন মাতো? ন হদ্দে। তে ন হদ্দে ইবা, যিবারে মানুষ ন হর, ইতে মানুষ অইলে নাকি ন? অয়। তই ইবা উগ্গা মানুষ ন হর, ইতে আঁরে দেহাইবারে যিন্দিলা হাবিল মানুষ ন, ইতে এনে নামর মানুষ দে। ন মাতে? এনে নামর মানুষ ঠিক আছে, মগর আঁরে, আঁর দেশে কিনা হয়, কেশুদ্দা বেহা গরি ফারে দে, হেদ্দুর মানুষ ন ইতে। হতা বুঝাই ফাইজ্জি না বাজান? এহাই আল্লার জাত পাকে ফরমাদ্দে, يا أيها الناس, ও জগতর হাবিল হাবিল মানুষ অল, যিনে জগতর মইধ্যে আল্লার জাত পাকে সৃষ্টি গরনর ফরে, যে আল্লার জাতে বানাইয়ে, হে আল্লারে ডরা, হে আল্লারে চিনে, হে আল্লার উঅরে ইমান আনে, হে ধরনর মানুষ অলরে হদ্দে তোঁয়ারা আল্লার জাত পাকরে ডরা। তো নাসর মানে ইমানদার অই ফারিবো। ন মাতে? খাস মানুষ। يا أيها الناس اتقوا ربكم। ও জগতর খাস খাস মানুষ অল, যিতারা নিকি আল্লায়ে বানাইয়ে দে হতান হই ফারো, আল্লায়ে ফালের দে হতান হই ফারো, ইতারারে হইদ্দে তোঁয়ারা, যিবায়ে বানাইয়ে, যিবায়ে ফালের, যিবায়ে শেষে যাইয়েরে গুনা মাফ গরিবো, ইন হনে বুঝে দে? ইমানদারে। হে ইমানদার তইলে নাসর মানি ইমানদার, ইমানদার মানুষ অলরে হদ্দে আল্লার জাতে পাকে, يا أيها الناس اتقوا ربكم, যিবায়ে তোঁয়ারারে লালন ফালন গরের হিবারে ডরো, সুবহানাল্লাহ। রব হন্না? অ রবরে ডরো, রবর সিফত আইয়ের। হন রব? الذي خلقكم من نفس واحدة। এন রব, অর্থাৎ এন আল্লাহ, এন খালেক মালেক। হতা বুঝি ফারন নে? এন আল্লাহ, আল্লাহর জাতে পাক যিবারে ডরাইতে হর, ইবার সম্বন্ধে আল্লাহ ফরিচয় দের, ইবা হন্না হই ফারন নে? জগতর মাঝে যেদুন মানুষ আছে, হদুন মানুষ আছে, গনা আছে না বাজি? বাংলাদেশর মাঝে 18 কোটির উঅরে। ন মাতোয়া? তইলে যে এইল্লা ফত্যি দেশর মাঝে মানুষ নাই? ন মাতো কা? যেদুন মানুষ আছে, হে দুগ্গুন মানুষ বিয়াগ্গুনর গুইজ্জালি হজন? ন মাতে হে? ইবা হন্না? ইবা বাফ আদম আলাইহিস সালাম। ইবা হন্না? বিয়াগ্গুনর গুইজ্জালি। আঁরা হন্তুন নিইল্লি দে? ন মাতে হে? আল্লাহর জাতে পাকে আগে হারে বানাইয়ে? আল্লাহত্তু ফোয়াইন সোয়াইন ন। ন বুঝো? আল্লাহত্তু কিচ্ছু ন নিয়ালে। الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا। আল্লাহর জাতে পাক হদে ইবা ফবিত্র, ইবাত্তু ফোয়াইন সোয়াইন নাই। কেন হ? আল্লাহর প্রশংসা গইল্লে, আল্লাহর তারিফ গইল্লে তো আবার ইক্কা হতা লাম্বা অই যাইবো। فرد صمد عن صفة الخلق بريء। আল্লাহ হদে ইবা মখলুকর সিফতত্তু ফবিত্র। আঁই এদ্দে অনর মতো ইবা ন, আঁই এদ্দে অনরে কিয়াস গরি ন ফারিবা। হতা বুঝন নে? তো হায়, আল্লাহর জাতে পাকত্তুন আঁরারে নিয়ালাইয়ে দে ন। আল্লাহর জাতে পাকে আগে বাফ আদমরে বানাইয়ে। বাফে আদমরে আলাইহিস সালামরে বানাইয়ে। বাফ আদম আলাইহিস সালামরে কি লই বানাইয়ে? শুধু মেডি ন, মেডির হিস্সা বেশি দে। মেডি লই ন, চাইরগান জিনিস লই বানাইয়ে। আগুন, ফানি, মেডি, বাতাস। আগুন, ফানি, মাটি, বাতাস। চাইরগানরে মখলুত গরিয়েরে বানাইয়ে দে। বাফ আদম আলাইহিস সালামরে মেডি লই, এডে আগুনও দিয়ে ফোঁয়াতি, হেডে বাতাসও দিয়ে, হেডে ফানি লইয়েরে মাইক্কে, ন মাখে? এডে চাইরগান লইয়েরে বানাইয়ে, যে অইন, ফানি, মেডি, বাতাসর সম্বন্ধে ফরমাদ্দে, آب و آتش خاک و باد و بندند، با من و تو مرده با حق زنده‌اند। এ আগুন, ফানি, মেডি, বাতাস, ইন আঁই এদ্দে অনে ইনরে মুর্দা বুলি বুঝিদ্দে। কেন হ? অইন, ফানি, মেডি বইয়াররে আঁরা কি বুঝিদ্দে? ন মাতে? মরা বুলি বুঝিদ্দে। آب و آتش خاک و باد و بندند، با من و تو مرده با حق زنده‌اند। আঁই এদ্দে অনল্লা মুর্দা দে। আল্লাহর জাতে পাকর সাইক্কার মাঝে ইনো কি? ন মাতে? জিন্দা ইন। হেতল্লা উনো আল্লাহর ফবিত্রতা বয়ান গরে, তসবিহ বয়ান গরে। হনে হর? আল্লাহর জাতে পাকে কোরআন শরীফত ফরমার, وإن من شيء إلا يسبح بحمده ولكن لا تفقهون تسبيحهم। জগতর মধ্যে এন হনো জিনিস নাই, যে জিনিসে আল্লাহর ফবিত্রতা বয়ান ন গরে, আল্লাহর পাকি বয়ান ন গরে। হতা বুঝন নে? তইলে আল্লাহর জাতে পাকত্তু ন, আল্লাহ আগে বাফ আদম আলাইহিস সালামরে বানাইয়ে নিজর কুদরতির হাতে, মেডি মাখি জুইত গরি হাই, ফানি দি ফুঁড়রে মাখি, হতা বুঝন না হজানে, গরম দি, হিনরে ফুয়াইয়েরে ton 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 মাতে দি টন টন গরি, অইন, ফানি, মেডি বইয়ার চাইরগান লইয়েরে বানাইয়ে। হতা বুঝি ফাইজ্জো না হজানে? তইলে যে আল্লাহর বন্দা অইন, ফানি, মেডি বইয়ার চাইরগান লইয়েরে বানাইয়ে বাফ আদম আলাইহিস সালামরে, আঁই এদ্দে অনে হে বাফ আদম আলাইহিস সালামর ফোয়াছা নে? ন মাতে? যেদুন জগতর মাঝে মানুষ অল আছে, الناس من جهة التمثال أكفاء، أبوهم آدم والأم حواء। যেদুন জগতর মাঝে মানুষ বেগ্গুন এড্ডিলা ন, এড্ডিলা মানি তিয়াইয়েরে ওয়া গরি হাঁডে, নাকি ন? চোক দুয়া, নাক উগ্গুয়া, গাল এক্কান, নাহান দিয়ান, মাথা ইন্দিল্লা, ঠেং ইন্দিল্লা, মুন্টু ইন্দিল্লা, লডি, ঠেং তিন্নান, এইল্লা এইল্লা ন নে? ন মাতে? অয় নে? তইলে বেগ্গুন ইদ্দিল্লা, الناس من جهة التمثال أكفاء، أبوهم آدم والأم حواء। বেগ্গুনর বাফ কে? না বুঝি নে? বেগ্গুনর বাফ হন্না? হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম। বেগ্গুনর মা হন্না? হযরতে মা হাওয়া আলাইহিস সালাম। তইলে আল্লাহু রব্বুল আলামিনে জগতর মধ্যে যেতটুকু মানুষ অল বানাইয়ে, ইনরে আগে গুইজ্জালিত্তুন বাফ আদম আলাইহিস সালামরে বানাইয়ে, বাফ আদম আলাইহিস সালামত্তুন চাইরটানার হাড্ডি এক্কান টানি লইয়েরে হারে বানাইয়ে? ন মাতে? মা হাওয়া আলাইহিস সালামরে বানাইয়ে। এতল্লা মাইয়াফুয়াইন হদিন হাস গরি বউ হদিন মরতফুয়াইন্দর শরীলর অংশ লই বানাইয়ে দে। আল্লাহ কোরআন শরীফত হতা ইন আরেক জাগাত ফরমাইয়ে, ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة। আল্লাহর জাতে পাকর কুদরতর দলিলর ভিতরে এক্কান দলিল কি হই ফারো নে? আল্লাহ ফরমাদ্দে, তোঁয়ারা মরতফুয়াইন্দল্লা, তোঁয়ারা মরতফুয়াইন্দর 60টান হাড্ডি টানি লইয়েরে, মরতফুয়াইন্দর শরীলর হিস্সা হদুন টানি লই, মরতফুয়াইন্দল্লা বউ বানাইয়ে বলে। কি? জুড়ি বানাইয়ে, বউ বানাইয়ে। কেন জুড়ি? আল্লাহু আকবার। দুনিয়ার উঅরে মহব্বত, মহব্বত, বউ জামাইর মতো মহব্বত দেইক্যো না? আল্লাহ ফরমাদ্দে, هن لباس لكم وأنتم لباس لهن। মরতফুয়াইন বলে মাইয়াফুয়াইন্দর হস সুয়র লেবাস পোশাক, মাইয়াফুয়াইন মরতফুয়াইন্দর লেবাস পোশাক। এর মানে তো আর হঅর নাই। না মাতে? হিন্দিল্লা। এ মরতফুয়াইন্দর শরীলর হিস্সা দি আরো মাইয়াফুয়াইন বানাইয়ে দে কিয়ল্লা? لتسكنوا إليها। মরতফুয়া বার কুলে হাজা হারবার গরিবি তুই, মেডি হাডিবি, গাছ কাডিবি, বাঁশ কাডিবি, ব্যবসা গরিবি, বউত ডইল্লা হাজ গরিবি। অরান অবি, ফেরেশান অবি, অশান্তি অবি, দুঃখ পাবি, কষ্ট পাবি। ঘরত যাইয়েরে বউঅর ইয়ার মধ্যে বলে শান্তি লইবল্লা, সুবহানাল্লাহ। বউ বানাইয়ে দে কিয়ল্লা? ন মাতে? শান্তি লইবল্লা, لتسكنوا إليها। বউঅর ইয়াত যাইয়েরে শান্তি লইবল্লা বলে আল্লাহ আঁরা মরতফুয়াইন্দল্লা কি বানাইয়ে দে? বউ বানাইয়ে দে। তো বউ ইবা কেনগরি বানাইয়ে? আল্লাহ চাইতো বুলিয়েরে, বাফ আদম আলাইহিস সালামরে যেন অইন ফানি মেডি বিয়ান চাইরগাল লইয়েরে মিয়াইয়েরে বানাইয়ে, মা হাওয়ারে এনগরি আলিদা গরি বানাই ন ফাইত্তো। মগর বাফ আদমর 60টান হাড্ডি এক্কান টানি লই ফেলাইয়ে। এহনর মধ্যে জগতত যেদুন ফুরুষফুয়াইন আছে, ফুরুষফুয়াইন্দর বাম ঢাকত্তু 60টান হাড্ডি 11ওয়ান, দেন ঢাকত্তু 12ওয়ান, বাফ আদমর বাঁতির ঢাকত্তু এক্কান টানি লই ফেলাইয়ে দে তল্লা, এক্কান হমি গিয়ে দে। কিয়ামত আইয়ে ফইয্যন্ত সমস্ত ফুরুষফুয়াইন যেদুন আইবো, বেগ্গুনর বাঁতির ঢাকত্তু 60টান হাড্ডি এক্কান হম অইবো, বাফর ফোয়া বাফর মতো অইবল্লা। হতা বুঝন না হজানে? আচ্ছা, হেনগরি মা হাওয়ারে বানাইয়ে, বাফ আদম আদ্দে মা হাওয়া আলাইহিমুস সালাম, তারা সংসার গরি দুনিয়ার মধ্যে 40 জোড়া ফোয়া বিয়াইয়ে। হ জোড়া? 40 জোড়ার মধ্যে 40 মরতফুয়া, 48 কি? মাইয়াফুয়া। এ বাফ আদম আলাইহিস সালামর শরীয়তর মধ্যে কানুন ইন্দিল্লা আছিল দে, এ যে 40 জোড়া ইন বেগ্গুন জোঁইক্কা অইয়ে দে, একবার মধ্যে দুয়া, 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 দুয়া 40 জোড়া অইয়ে দে। 40 জোড়া ইয়া উগ্গুয়া, উয়া উগ্গুয়া ইন্দিল্লা 40 জোড়া ন। একবার মধ্যে 40 বার জোঁইক্কা বানিয়ে দিরি। হেডে শরীয়ত আছিল দে, এই জোড়ার মরতফুয়া লই অ জোড়ার মাইয়াফুয়া লই বিয়া দন। হে শরীয়ত। যিবার ফোঁয়াতি মাইয়াফুয়া আইস্যে, হিবার এবার ইবা মরতফুয়া বিয়া গরি ন ফারে, ইয়ান হারাম। ন বুঝো? হেডে ভিতরে কাবিল হদ্দে উগ্গুয়া মরতফুয়া। ইবার ফোঁয়াতি যিবা মাইয়াফুয়া অইয়ে একলিমা বেশি সুন্দর। এলা হাবিলর ফোঁয়াতি যিবা মাইয়াফুয়া অইয়ে লিওয়াজা, ইবা এক্কা হম সুন্দর। হালা মিক্কা। তা কানুন মজিন হম সুন্দর গুয়া কাবিলত্তু লোয়া ন ফরের। ন মাতে? বেশি সুন্দর গুয়া হাবিলরে দিয়া ন ফরের। গত্তি গরবা হদ্দুয়া। কাবিলে হদ্দে এন কইতো, আঁর ফোঁয়াতি যিবা সিবা আঁই লইয়ুম দে। তোর ইবা তুই লই যা। সুন্দর গুয়া তরে দিয়া ফরের। না ইত্তেফাকির শুরু, হাসদর শুরু, গুজ্জালি ইয়ান্তু ইদিয়া। এ কাবিলর ইয়ান্তু লাম্বা ঘটনা আখের। এই কাবিল লাইয়ে হাবিলরে কতল গরি ফেলাইয়ে। কতল গরিয়েরে হাওয়া উগ্গুয়া হইজ্জা দি উগ্গুয়া লুগ্গুয়া। হাওয়া উগ্গুয়া লুগ্গুয়া হইজ্জা দিয়েরে উগ্গুয়ারে আর উগ্গুয়ায়ে মারি ফেলাই। হাওয়া এনগরি গাঁত গরিয়েরে মুর্দা মরি গিয়ে দে হাওয়া ইবারে মেডির ভুতর দি অত্তু মেডি চাপা দিয়ে। ইয়ার আগত্তু কাবিল লাইয়ে হাবিল্লা নিজর ভাইয়রে মারি ফেলাইয়ে দে আসা, মানুষ মইল্লে কেনগরি দিন ইতে হই ন ফারে। আল্লাহ হাওয়া দি ফেলাইয়েরে মরা শিখাইয়ে, গাঁরা শিখাইয়ে। হাওয়ায়ে যেত্তে হাওয়ারে মারি গারি ফেলাই দেইক্যে, ইতে হদ্দে ন কে, আঁই দে বের ফাল অইয়ে। মানুষ মারি ফেলাইলে কেন গরে দে ইন উদ্দা ন জানি। তই বাদে গাত উগ্গুয়া গরি হাবিলরে গারা ফেলাই দিয়ে ইল্লা। কুরবানি দিয়ে, ফলানা দিয়ে, দশনা দিয়ে, লম্বা কিচ্ছা আছে। তইলে হাসদর শুরু, না ইত্তেফাকির শুরু, মাইয়াফুয়া। হাবিল আদ্দে কাবিলর দরমিয়ানর মধ্যে ফাটাফাটি, একজনরে একজনে হাডি ফেলা, মারি ফেলার শুরু, গুজ্জালি দুনিয়ার মধ্যে সৃষ্টি অইয়ে দে কিয়র হারনে? মাইয়াফুয়াইন্দর হারনে, একবারে শুরুত্তুন। মাইয়াফুয়াইন্দর হারনে হাসদ। হাসদ কিনা বুগজ শুরু অইয়্যে, হাডাহাডি না-ইত্তেফাকি শুরু অইয়্যে মাইয়াফুয়াইনদর হারনে। এতল্লা ইমামুল আম্বিয়া বিশ্বনবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, عن أبي سعيد الخدري رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم: الدنيا حلوة خضرة، وأن الله مستخلفكم فيها فينظر كيف تعملون، فاتقوا الدنيا واتقوا النساء، فإن أول فتنة بني إسرائيل كانت في النساء. رواه مسلم. ইমামুল আম্বিয়া জনাবে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মাইয়াফুয়াইনদর সম্বন্ধে বেশি হুঁশিয়ারি দিয়ে। চাইয়ো, বাফ আদমর ফুয়া হাবিল এদ্দে কাবিলর মাইধ্যে ফাঁস শুরু অইয়্যে দে কিয়র হারনে? মাইয়াফুয়ার হারনে। বনি ইসরাইল হদ্দে কওম, ইনর মাইধ্যে ফইলা শুরুত তনজুলি ধ্বংস শুরু অইয়্যে দে কিয়র হারনে? মাইয়াফুয়াইনদর হারনে। হেতল্লা চাইয়ো, মাইয়াফুয়াইনদত্তু গম গরি হুঁশিয়ার। দুনিয়ারে ডরাইয়ো, মাইয়াফুয়াইনদরে ডরাইয়ো। মাইয়াফুয়াইন হদিন তোঁয়ারার দুশমন। কোরআনে করিমর আয়াতর মইধ্যে আল্লাহ ফরমার, আল্লাহু রাব্বুল আলামিনে ফরমাদ্দে, يا أيها الذين آمنوا إن من أزواجكم وأولادكم عدوا لكم فاحذروهم. ও ইমানদার মানুষ অল, চাইয়ো, তোঁয়ারার বউয়াইনদর ভুতরে কিছু কিছু বউয়াইন, আবার বেগ্গুন ন, কিছু কিছু বউয়াইন, ফুয়াইন সুয়াইনদর ভুতরে কিছু কিছু ফুজিয়াইন অল তোঁয়ারার শত্রু, তোঁয়ারার দুশমন। চাইয়ো, বন্ধু বুঝিবা, দুশমনরে দুস্ত বুঝিলে তুঁই গল খাইবা, দুঃখত ফরিবা। তোঁয়ার বউয়াইনদর ভুতরে কিছু মাইনষর বউ দুশমন, আর কিছু মাইনষর বউ আছে কিনা হঅ ভালা। হতা বুঝাই ফাইজ্জি না হঅ জানে? হেতল্লা মাইয়াফুয়াইনদর সম্বন্ধে বেশি হুঁশিয়ার থাআ ফরিবো। এই মাইয়াফুয়াইনদর নামর মইধ্যে উগ্গুয়া আল্লাহ কোরআন শরীফর সূরা দি বেড়াইয়্যে হইদ্দে, মাইয়াফুয়াইন হদিন বেশি অবস্থার জিনিস দে এতল্লা চাইয়ো, গম গরি বুঝা ফরিবো। বুঝন না, আঁই হইদ্দি না অনরা? না মাতে। আল্লাহ। তো আল্লাহর জাতে পাকে বাফ আদমত্তু মা হাওয়া আলাইহিস সালামরে বানাইয়্যে। মা হাওয়া আলাইহিস সালাম দে বাফ আদমর সংসারত্তু 40 জোড়া বানাইয়্যে। হেন্তো আর হদুন বানাইয়্যে গইত্যে গইত্যে যে ফারর গুন হে ফারর ন আডের, এদুন বানাইয়্যে। না মাতে। আল্লাহর জাতে পাকত্তুন এন শক্তি কুদরত আছে নিয়া, মুদির জাগা হদ্দে ইয়ানল্লা 2 লাখ আনিক মানুষ অই যা গই চাই, এন হইলে মাত্র অই যা গই ফরিবো না? না মাতে। আল্লাহর জাতে পাকে গোডা জগতর মইধ্যে এ বছর 10 কোটি আনিক অ চাই, অই যা গই ফরিবো না? আইদ্দে বছর আর 10 কোটি, আইদ্দে বছর আর 10 কোটি, এন গরি গরি আল্লাহ অর্ডার গরি গরি অয়াই ফাইত্তো না কি ন ফাইত্তো? এদুন বাজি কিয়া গরা ফইল্লো? আগে বাফ আদম আলাইহিস সালামরে নিজর কুদরতির হাতে বানাইলো, আবার এন্তো 60 হাড্ডি এক্কান টানি লই মা হাওয়ারে বানাইলো, দুনিজনে সংসার গরিয়েরে আবার 40 জোড়া ফুডাইলো, হেডে ভিতরে আবার তারা সংসার গরি আঁরা ফইয্যন্ত আই ফোঁছিলাম ভাই। হতা বুঝন না হইবো? আল্লাহর জাতে পাকে এঙ্গুরি এঙ্গুরি কিল্লা দুনিয়ার মাঝে মানুষ বানাইয়্যে, আল্লাহর জাতে পাকে চাইতো বুলিয়েরে এইল্লা গরিও বানাই ন ফাইত্তো নে? মুফাসসিরিনে হযরত অলে ফরমাদ্দে, ও জগতর মানুষ অলিয়া, তোঁয়ারারে আল্লাহর জাতে পাকে এ হতার তালিম দের, এ হতার সবক দের। ও মুসলমানর মরদফুয়া মাইয়াফুয়া, জগতর মানুষ যারা ফইজ্জো ইমানর কলমা লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। তোঁয়ারা বিয়াগ্গুনর গুজ্জালিত্তু বাফ হোয়া? না মাতে হি? বিয়াগ্গুনর গুজ্জালিত্তু মা হোয়া? দুনিয়ার মইধ্যে সংসার গরিবার সময়, জীবন যাপন গরিবার সময় দি, চাইয়ো বড়লোকে বড়লোকে ফাটাফাটি গরিবা, কেম 8 লইয়েরে দে 8 লইয়েরে ফাইট গরিবা চাইয়ো, কেম 8 আর দে কেম 9 লইয়েরে ফাইট গরিবা চাইয়ো। জগতর মাঝে যিদুন মানুষ আছো তোঁয়ারা বেগ্গুনর গুজ্জালিত্তু বাফ একজন, বেগ্গুনর গুজ্জালিত্তু মা একজন। তোঁয়ারা এক বাফর আর দে এক মামর ফুয়াইন দুইল্লা গরিয়েরে জীবন যাপন ইত্তেফাক আর ইত্তেহাদর সহিত জীবন গরিবল্লা আল্লাহর জাতে পাকে উগ্গুয়া বাফ বানাইয়েরে আর উগ্গুয়া মা বানাইয়েরে হেঙ্গুরি দুনিয়ার মইধ্যে সমস্ত জগতর মানুষ ফেলাইয়্যে দে এক বাফর ফুয়াইন দুইল্লা গরি চলিবল্লা। ইয়ানত্তুন আল্লাহর জাতে পাকে ইত্তেফাক ইত্তেহাদর সহিত জীবন কাটাইবল্লা ইশারা গরিয়েরে এক বাফ এক মার ফুয়াইন দুইল্লা গরি চলিবল্লা হেঙ্গুরি গুজ্জালিত্তু বানাইয়্যে আল্লাহর জাতে পাকে। হতা বুঝাই ফাইজ্জি না হঅ জানে? না মাতে। আল্লাহর জাতে পাকে আঁরা বিয়াগ্গুনরে বুঝিবল্লা তৌফিক দান গরো। ইত্তেফাক ইত্তেহাদর সহিত যদি আঁরা চলি ফারি দে অইলে, হ্যাঁ, দুনিয়ার মইধ্যে হনিক্কায়ে হনিক্কারে বলে কিচ্ছু গরি ন ফারে। হাদিস শরীফর ঘটনা, মানুষ উগ্গুয়া বলে এব্বে ফরান যাইবার তৈ। ইতারার মাঝে মরতফোয়া 1000। হওয়া, বাপ মরি যাইবি ইয়া হদ্দিন ফরে 10 ফুতরে ডাহাইয়েরে হদ্দে, ফুতাইন এক্কা আইয়ো। আঁই তো মরি যাইয়ুম গই, ফান ফান লাগের। হতা বুঝন নে? ন মাতে? ডঁর সেকদা। টানা জাইল্লার রশি দেইক্কো নে? ন মাতে? কারণ বড় চাইরে রশি ন চাই। লই এদিকত্তুন ফাঁচজন থিয়, ওদিকত্তুন ফাঁচজন থিয়াইয়েরে টানি রশিগান ছিঁড়ি ফেলা যায়। ফাঁচজন ফাঁচজন ন হই, 25, ফাঁচ ফাঁচে, 25 জন থিয়াইলে রশিগান ছিঁড়ি ফারিবো না? 50 জনে টানিলেও যেত টানে এত আরো বীর ফাই যাগই দে গুণ অক্কল, ডঁর রশি ছিঁড়িবার হনো শক্তি নাই। খুব বেশি চেষ্টা গরি যেত্তে রশি 10 ভাই মিলি ছিঁড়ি ন ফারের, বাফে চাই রইয়ে। ও ফুতাইন, কেন মরতফোয়াইন এলা বেডাইন না? এক্কান রশি কেনে 10 জনে মিলি ছিঁড়ি ন ফারর? হিক্কা আইয়ো 10 ফুত। উল্টা ফাক দিয়েরে রশিয়ান খুলি ফেলা চাই। খুলি ফেলাইয়ে। হদ্দে একজন আইয়ো, আর নজন হিক্কা থাকো। তুই রশির মাঝে গুণ হউয়ান ইয়ালা 100 গুণ আছে। চাই তুই একজনে 100 গুণ বেগ্গুন ছিঁড়ি ফেলাই ফারস নে, ফডর, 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 ফডর। 100 গুণ বেগ্গুন ছিঁড়ি রশি ছিঁড়িয়ে নে? ন মাতে? রশির গুণ বেগ্গুন 100তান বুঁদা বাঁধি আছিল দে সময় মাঝে 10 ভাইয়ে এঙ্গুরি ফরান দি টানি চাইয়ে দে, ছিঁড়ি ফাইজ্জে নে? যেত্তে মাঝে রশির গুণ ছিঁড়া ছিঁড়া, হরহরা ভাতর ডইল জরা জরা অইয়ে গই। এত্তে মাঝে 10 ভাই লাইগ্যে নে রশিয়ান ছিঁড়িবল্লা? এক ভাইয়ে গুরা রশিয়ান ছিঁড়ি ফেলাই ফাইজ্জে না কি ন ফারে হঅ চাই? হঅ না। ও মুসলমানর যুবক ভাইয়াইন অল, মুরব্বি হজরত অল, আঁরা যেত্তে মাঝে এ রশির গুণর মতো বুঁদা বাঁধি তাইয়ুম বেগ্গুন, এক বুঁদা এক হতার মাঝে তাইয়ুম, এত্তে মাঝে দুনিয়ার বেইমান অলে মুসলমানর রশি ছিঁড়ি ন ফারিবো। যদি দেশে কিনা হঅ যার যার মন তার তার ইচ্ছা, হাতজন 13 ইচ্ছা হঅ দে, হেঙ্গুরি যদি আঁরা বাঁরা বাঁরা চলি যাইলে, বেইমানে দুনিয়াত্তুন মুসলমান আস্তে আস্তে খতম গরি ফেলাইবো, নাউজুবিল্লাহ। হেতল্লা আঁরার হজরতে আল্লামা ইকবাল রহমতুল্লাহি আলাইহি ফরমাদ্দে, तुम हो आपस में ग़ज़बनाक, हो आपस में रहीम, तुम ख़ताकार ख़ताबीं, हो ख़तापोश करीम, चाहते सब हैं कि हों औज सुरैया पे मुक़ीम, पहले वैसा कोई पैदा तो करे क़ल्ब सलीम। तख़्त फख़ूर भी उन का शरीर काई भी, यही बात है कि तुम में वो हामियत भी। আল্লাহু আকবার। হযরতে আল্লামা ইকবাল রহমতুল্লাহ ফরমাদ্দে, আঁরার লিয়ে হযরতে সাহাবায়ে কেরাম অলর উদাহরণ বয়ান গরেদ্দে, মেসাল বয়ান গরেদ্দে, আল্লাহর জাত পাকর হইয়া হতারে শের বানাইয়েরে হদ্দে, কোরআন শরীফত আল্লাহ ফরমাইয়ে দে, ইনরে তর্জমা গরেদ্দে। আল্লায়ে আঁরারে হদ্দে, ইনরে হযরত আল্লামা ইকবালে নকল গরেদ্দে, तुम हो आपस में ग़ज़बनाक, हो आपस में रहीम। তোঁয়ারা আপসর মধ্যে একজনর একজন মারামারি, হাডাহাডি, গুসা চালাইয়া। অয় না? হে, কি বুলি বুঝছো দে? তোর হম ন আঁই। অয় না, হ্যাঁ? এইল্লা না আঁরা? আঁই তোর হম অই দে না। শুরু অইয়ে বাস। तुम हो आपस में ग़ज़बनाक, हो आपस में रहीम। হযরতে সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইন আপসর মধ্যে এক ভাই আরেক ভাইরে রহম গরইন্না আছিল, সুবহানাল্লাহ। কোরআনে করিমত আল্লাহ ফরমার, أشداء على الكفار رحماء بينهم। ইনর তর্জমা হদ্দিরি। হযরতে সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম যিন নবীর ফর আছিল, والذين معه أشداء على الكفار رحماء بينهم। আল্লাহর নবীর ফরে যে মানুষ অল আছিল, যুনরে সাহাবায়ে কেরাম হঅ, বেশি অইলে সাহাবায়ে কেরাম হঅ, একজন অইলে সাহাবী হঅ। হতা বুঝি ফাইজ্জো না হঅ জানে? এ সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইন অল, হিতারার সম্বন্ধে ফরমাদ্দে, رحماء بينهم। তারা তারা মুসলমানে মুসলমান অইলে এব্বে রহমদিল, এব্বে যা কুম্মাইল্লেও কিচ্ছু ন হঅর, নিজাম মারি থাকে, বনি থাকে। মগর বেইমানর মোকাবেলাত অইলে বেগ্গুন মুমিক্কা ওজা ইত্তেফাক গরে, এই তো তার সুরত। কেন হঅ? এ সাহাবায়ে কেরামর হতা হদ্দে, तुम हो आपस में ग़ज़बनाक, हो आपस में रहीम, तुम ख़ताकार ख़ताबीं, हो ख़तापोश करीम। তোঁয়ারা আপসর মধ্যে খতাকার, খতাবি, নিজে ভুল গরইয়া, আর হনে হনে ভুল গরের, কুচারি কুচারি ভুল তোইয়া। নিজে ভুল গরইন্না, গলতি গরইন্না, আর হনে হনে ভুল গরের, গলতি গরের, কুচারি কুচারি তোইন্না। কিন্তু হযরতে সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম খতাপোশ আছিল, ইতারা গলতি ফাইলে, ভুল ফাইলে, ইনরে লুয়াই ফেলাইতো, গোফন গইত্তো। সুবহানাল্লাহ। হেতাল্লা আল্লাহর জাতে পাকে হযরতে সাহাবায়ে কেরামর মতো জীবন হাডাইবল্লা, এত্তেফাক এত্তেহাদর সহিত চলিবল্লা আল্লাহ বিয়াগ্গুনরে তৌফিক দান গরক। چاہتے سب ہیں کہ ہوں عوج ثریا پہ مقیم، پہلے ویسا کوئی پیدا تو کرے قلب سلیم۔ দুনিয়ার মইধ্যে এন হনো মানুষ থাইবো নে, যিবা নিজরে নিজে বেইজ্জত বানাইতো চা, এন থাইবো নে? ন মাতো। যার বরতে তে বিয়াগ্গুনে চাদ্দে, আঁই বেগ্গুনত্তু ইজ্জত সম্মানর মালিক বনি। چاہتے سب ہیں کہ ہوں عوج ثریا پہ مقیم۔ আঁর ইজ্জত বাড়িতে, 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 বাড়িতে ও আসমানর তারার মতো আঁর ইজ্জত অইবল্লা, এদ্দুর বড় ইজ্জত সম্মান অইবল্লা চারে নাকি ন চা? আল্লাহর জাতে পাকর ফক্কত্তু ফরমাদ্দে আল্লামা ইকবাল রহমতুল্লাহি আলাইহি, বন্দা, তত্তু ইজ্জত সম্মানর মালিক বইনতে মনে হইলে বনি ন ফারিবি, বনি ন ফারিবি। ইজ্জত সম্মানর গিরস হন্না? فإن العزة لله جميعا। সমস্ত ইজ্জতর মালিক কে? আল্লাহর জাতে পাক ইজ্জত দিলে ফাবি দে, ন দিলে ন ফাবি। হেতাল্লা তত্তু যদি ইজ্জত ফাইতে মনে হইলে, ইজ্জত আলা বনি ফারিবি, হত্তে হই ফারন নে? پہلے ویسا کوئی پیدا تو کرے قلب سلیم۔ তত্তু আগে কলবে সলিম বানা ফরিবো। এটা এক্কান কলব নাই? ন মাতে। ইয়ানরে সলিম কলব বানা ফরিবো। হয়তো সলিম কলব, হয়তো সলিমর কলব নে? সলিমর মারিয়রে তারকালে বলে জানো কলব? ন মাতো। সলিমর কলব আল্লাহ কোরআন শরীফর মধ্যে ফরমাইয়ে, يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم। ও জগতর মানুষ অল, এন এক্কান দিন আইয়ের অনরাত্তু সামনে, যে দিনর মাঝে তোঁয়ারার মাল সম্পদে, তোঁয়ারার ফুজিয়াইন দে আত্মীয় স্বজনে হনো লাভ গরি ন ফারিবো, ফায়দা দি ন ফারিবো, হাজত ন আইবো দে এক্কান দিন আইয়ের, শুধুমাত্র হাজত আইবো দে কি হবার নে, إلا من أتى الله بقلب سليم। যারে আল্লাহ কলবে সলিম হদ্দে জিনিস আন দিয়ে, হিতাত্তু কলব ইয়ান হাজত আইবো, ফুয়াইন সুয়াইন হাজত ন আইবো, বউ বেটি হাজত ন আইবো, টাকা পয়সা কিচ্ছু হাজত ন আইবো। কি হাজত আইবো? কলবে সলিম। আল্লাহ কলবে সলিম হারে হয়? কলবে সলিম হদ্দে যে কলবর মধ্যে সর্বপ্রথম আল্লাহর জাতে পাকর তৌহিদ থাকিবো, ইমানর কলমা لا إله إلا الله محمد رسول الله। এক নম্বরর মধ্যে ইমান থাইবো, দুই নম্বরর মধ্যে তাকওয়া যারে হয়, আল্লাহর ডর ভয় হদ্দে, যিয়ান আগত্তু হইলাম শুরুত্তু, يا أيها الناس اتقوا, এই তাকওয়া থাকিবো। তিন নম্বরর মধ্যে অহংকারী ন থাইবো, বড়াই হদ্দে জিনিসান, যিয়ান এত্তেফাকরে দুনিয়ার মধ্যে চূর্ণ মাচুর গরইন্না, ধ্বংস গরইন্না জিনিস অইলদে অহংকারী। বড়াই, বড়াই এত্তেফাক ভাঙি ফেলে। বড়াইয়ে কি ভাঙি ফেলে? যেন এত্তেফাক অইবো, 100 জন, 200 জন, 1000 জন, হেডে একজন যদি ফুড়াই গরইন্না অইলে বড়াই গরইন্না। ইতে কি অইয়ে দে? ইতার হতা লাগে আঁত্তু চলা ফরে। ইয়া এত্তেফাক থাইবার আর ব্যবস্থা আছে না? ন মাতো, ভাইঙ্গে নে ইয়া? হেতাল্লা কলবে সলিম তত্তু বানাইতে মনে হদ্দে অইলে, এক নম্বর ইমানওয়ালা কলব অওয়া ফরিবো, দুই নম্বরর মধ্যে তাকওয়াওয়ালা কলব অওয়া ফরিবো, তিন নম্বরর মধ্যে তত্তুন অহংকারী বড়াই ন থাকা ফরিবো। বড়াই হদ্দে জিনিসান এত খারাপ, এত মারাত্মক জিনিস কি? আল্লাহর নবী ইমামুল আম্বিয়া জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: لا يدخل الجنة من كان في قلبه مثقال حبة من خردل من كبر। ওই ব্যক্তি জান্নাতে প্রবেশ হনোদিন ন ফারিবো, জান্নাতত হনোদিন আল্লাহর বন্দা যাই ন ফারিবো, যে আল্লাহর বন্দার কলবর মধ্যে রাইয়র দানা বরাবর বড়াই থাইবো, নাউজুবিল্লাহ। বড়াই এত মারাত্মক জিনিস, খারাপ জিনিস। এ বড়াইর হারনে মাইনষর এত্তেফাক ভাঙে। এক্কান। তইলে আঁরাত্তুন আল্লাহর দরবারর মাঝে মর্যাদা হাসিল গইত্তে মনে হইলে কেন গরা ফরিবো দে? কলবে সলিম তৈয়ার গরা ফরিবো। কলবে সলিম তৈয়ার গইত্তে নিজর ভিতরে বড়াই তরাই থাইলে ইন বাদ দি ফেলা ফরিবো। ন মাতে, নিজরে নিজে তাওয়াজু এখতিয়ার গরা ফরিবো। আল্লাহর নবী রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইয়ে, من تواضع لله رفعه الله। গম গরি চাইয়ো হতা ইয়া। আঁই এন গরি বড়াই গরি দি কিয়ল্লা, ডঁর অইবল্লা? ন মাতে। বড়াই গরেদ্দে কিয়ল্লা ইতে? ডঁর অইবল্লা। আল্লাহ হদ্দে হেডে কা বড়াই ডঁর গিরিতো, ডঁর হেডে ন। হডে? পয়গাম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "من تواضع لله رفعه الله।" আল্লাহর ওয়াস্তে সড়ক আলাবি, তাওয়াজু এখতিয়ার গরিবি, আল্লাহর জাতে পাকে বলে বান্দা ইবারে বেগ্গুনত্তুন মাথাঅলা ইজ্জত সম্মানর মালিক বানাই দিবো। তুই ইজ্জত আর দে বেইজ্জতর মালিক ইন হার আতত? তুই ইজ্জতদার বানাইয়া হন্না? আল্লাহ। বেইজ্জত বানাইয়া হন্না? আল্লাহ। হে হিসাবে আল্লাহর জাতে পাকর হাতর মাঝে আছে দে অইলে, আল্লাহ ই দিলে না তুই ফাবি, ন দিলে হত্তু ফাবি? কেন হ? হেতল্লা আল্লাহর জাতে পাকে আঁরা বেগ্গুনরে সাহাবায়ে কেরামর মতো আরেকজনর আইব ন তুয়াই দি হিন্দিল্লা, নিজর আইবরে নিজে তুয়াইয়েরে। হুজুরে ফরমাদ্দে, "أبصر الناس من نظر إلى عيوبي।" দুনিয়ার মধ্যে দেখইয়া মানুষ, দেখইয়া মানুষ, বেগ্গুনত্তুন বেশি দেখইয়া মানুষ অইবা, যিবা যার আইব্বান তে দেখে বলে। যার আইব্বান, وعن عيب غيره ضريرا। মাইনষর আইবত্তু আঁধা বনি থাকিবা। ফরিয়ার আইব ন দেখে, শুধু নিজরগুন দেখে দে। ইবা অইলদে কি মানুষ? বেশি দেখইয়া মানুষ। বেশি দেখইয়া মানুষ, বেশি ভালা মানুষ। হেতল্লা আইব নিজরগুন নিজরত্তু চাআ ফরেদ্দে। হ্যাঁ? আঁরা হই দুয়া, ওদের তত্তুন আদারি কেন? তরি আরজনে হদ্দে কুচারি দেন, উগ্গা হতা ন হ। ন মাতে, আঁই হডে আদারি গুইয়ার নাম ন ধরি দে, আঁরার উস্তাদ উগ্গা আছিল দিলা। আচ্ছা, যে দেশর আরকান আঁই ন হইয়ুম, হইতো আঁরার মৌলানা ইউসুফ সাব রহমতুল্লাহ আলাইহি। ওই জিনিস ওনার নাম ন ধইত্তো দে। ন মাতে, যে দেশর আরকান আঁই ন হইয়ুম। ইয়ো, যাত্তুন আদারি, যার মাইদ্দে আদারি গইত্তে আরজনে হদ্দে কুচারি দু, হতা বুঝন না হজানে। তইলে আঁত্তুন আইবর আছে বান্ডি আঁই। ন মাতে, আরজনর আইবরে আঁই তুয়াইন্না। আঁই নিজর আইব্বুন নিজে ন দেখইন্না। ইয়ানর দ্বারা দুনিয়ার মাইদ্দে এত্তেফাক ভাঙিবো হামাহা। হেতল্লা এত্তেফাক বাকি রাইতো মনে হদ্দে অইলে আরজনর আইবত্তুন আঁধা বনা ফরিবো, নিজর আইবরে দেখইন্না বনা ফরিবো। তই এত্তেফাক বাকি রাই ফারিবা, সুবহানাল্লাহ। হতা বুঝাই ফাইজ্জি নে? হযরতে সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইনর অবস্থা, ইমামুল আম্বিয়া জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অবস্থা, বাইট্টা এক্কান অনরারে কাহিনী হই কেনগরিয়েরে আল্লাহর নবী অফরত্তুন হসুরি ফাইলে কেনগরি ক্ষমা গরি দিয়ে দে সয়া। ফুনিবা নে? ন মাতে? সয়া তইলে। মক্কা শরীফর মাইদ্দে উগ্গা সফওয়ান ইবনে উমাইয়া বুলি মানুষ আছিল। কি নাম? সফওয়ান ইবনে উমাইয়া। উমাইয়ার ফোয়া সফওয়ান। ইতার হাম আছিল দে হাতিয়ারর ব্যবসা গরন। হাতিয়ার বেচিতো, হাতিয়ার ভাড়া দিতো। এডে যেন বাজারর মাইদ্দে চেয়ার ভাড়া দিতে দোয়ান নাই? ন মাতে? সংহাদ্দা ভাড়া দিতে দোয়ান নাই? ইন্দিল্লা ইবার ব্যবসা আছিল দে আল হাতিয়ার ভাড়া দিতো দে। খুদ জনাব রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফইজ্জন্ত মক্কা শরীফ ফতহ গরনর ফরে জঙ্গে হুনাইনর মাইদ্দে যাইবার সময়, গজওয়ায়ে হুনাইনর মাইদ্দে যাইবার সময়, এ সফওয়ান ইবনে উমাইয়াত্তুন নেজা অক্কল কেরাইয়া লইল, দা অক্কল কেরাইয়া লইল। কিয়া? মক্কা শরীফ যেত্তে ফতহ গিয়ে, ফৌজ বাড়ি গিয়ে, মুসলমানর সংখ্যা বাইজ্জে। ন মাতোয়া, আল হাতিয়ার হম অইয়ে। হেতল্লা হুনাইনর জঙ্গত যাইবার সময় দে, এ সফওয়ান ইবনে উমাইয়াত্তুন হাতিয়ার কেরাইয়া লইয়েরে হুনাইনর জঙ্গত গেইল দে, হাতিয়ার কেরাইয়া দিতো দে মানুষ ইবা। কি নাম? সফওয়ান ইবনে উমাইয়া। হিবা ওয়াহাব বিন উমাইর বুলি উগ্গা মানুষ। হিবারে হদ্দে, ওয়াহাব বিন উমাইর নইলে উমাইর ইবনে ওয়াহাব। ইয়াদর মাঝে গলতি হনো দিলে হামা বাফর নাম দে, ফোয়ার নাম দে, উল্টা পাল্টা অইতো ফারে। ন বুঝো হতা? ইবারে হদ্দে বলে, ইয়া, ভাতে ফানি বেশি দুঃখ। আঁই এক্কান তোরে হতা হই গম লাগে নে চা। কি? তত্তুন বউ, ফোয়াইন, বাফ, মা, আত্মীয় স্বজন হদুন আছে? 50 জন। বেগ্গুনরে আঁই দুলা ফালেওয়ান গরি ফালিয়ুম। এস্টাম্প লঅ উগ্গা ধরো গরিয়েরে। তুই এক্কান হাম গরি ফারিবি নে? আঁই এক্কান লাম্বা তলোয়ার ধারাই দিয়ান বউত জমানা অর। ধারাই বিষত বুরাই, ধারাই বিষত বুরাই। এনগরি এনগরি বউত দিন অইয়ে তলোয়ার ইয়ানরে ধারাই দি বিষত বুরাই দি। এ তলোয়ারগান তরে দিয়ুম। মদিনা শরীফ যাইয়ারো মুসলমানর নবী মুহাম্মদ হদ্দে, হিবারে কতল গরি ফেলাই ফাইজ্জস দে অইলে, যদি আই ফেললে তে বালা। তরে মারি ফেলাইলে তর আত্মীয় স্বজন এগানা গুষ্টি বউ ফাইন বেগ্গুনরে আঁই জিন্দিগি ভর ফালিয়ুম রে, উগ্গা এস্টাম্প লইয়েরে তারারে দে। ইতে হদ্দে সদর আল্লাহর রসুল দুঃখত আছে কিনা খব্বরে। ফিডি উডিবল্লা টাইম ন ফাই না আঁই। কেন গরিম এক্কানা গরি যাইয়েরে হষ্ট গরি, বেডি বইন্দে বাঁশ চলাফান চলি ফেললে, না কা বুঝো। কেন ইয়ে হতা ঠিক আছে গরিম আঁই। তৈয়ারি গি। হারে মারিবল্লা? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মারিবল্লা। আল্লাহ ফরমাদ্দে, "ওয়াল্লাহু ইয়াসিমুকা মিনান নাস।" ইবা হন রসুল? যে রসুলর সম্বন্ধে আল্লাহর জাতে পাকে কোরআনর মাঝে ঘোষণা গরের, এ রসুল, তোঁয়াত্তুন ফারা দিয়া ন ফরিবো, তোঁয়াত্তুন মানুষ অলরে সঁই গরিবল্লা আছে কিনা ক, এডে তিয়ার দিয়া ন ফরিবো, আল্লাহর জাতে পাকে গাইবত্তুন ফেরেশতা দিয়েরে তোঁয়ারে হেফাজত গরিবো। হে রসুলরে তুই মারিবল্লা কাফির অইছস, হত্তুন উইট্টে দিবা? ন মাতে। তারফরে ইন্দে বেঈমান, ইন্দে কিচ্ছু ন চিনে, গিয়া বাদি মদিনা শরীফ। এই যে সম্মুখ দাসে কিনা হ, এলা আম্মুকে সবুকে সবুকে মিকে কে কুনি কুন কুত্তে যাদ্দো। লম্বা তলোয়ার কাদা, সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইন দেইক্কেরা, ধরি ফেলাই তারে। দু লম্বা তলোয়ার কাদা খরচ দিত। নখ, চোখ টোক লাল লাল। ন বুঝে, ধরিয়রে তারে চেঁচাই আল্লাহর নবীর দরবারত লই গিয়ে গই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত লই যাইয়েরে গছাই দিয়ে, আল্লাহর নবী ফুছার গরেদ্দে, তুই কিয়ল্লা আইছস? ক, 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 ক। তোরে কিচ্ছু ন গরিয়ুম। হদ্দে আঁই অনরে কতল গইত্তো আইস্যি রে, সফওয়ান ইবনে উমাইয়ায়ে এদুন এদুন টাকা ফইসা দিবার ওয়াদা লইয়েরে, স্টাম্প দিয়েরে আঁরে হাগজ সন্না গরি। ন বুঝো বা? মাইনষে ফেডর জ্বালা কি গরে উগ্গা বচন ন হ? আঁই ইয়ান ন গইদ্দির। তে ফেডর জ্বালা কি গইত্তো আইস্যি দে আঁই? আঁই ভাতে ফানি বেশি দুঃখত অইজ্যি। ন মাতে, হে এতবারে অনরে কতল গইত্তো আইস্যি রে। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হদ্দে, আঁরে কতল গইত্তো আইস্যে দে? অদি ইয়ান তুই উজু উজু যা গই নিয়া, তোর হইছি নে মাফ গরি দে, এ ফতে গেলে তোরে উনি মারিবে। আঁর সাহাবায়ে কেরাম অক্কল আছে দে, হনো ফতর মাঝে হনো হইক্কা গরি দেখা গরি পারি, আঁই দেখি ইয়ান তুই উজু উজু যা গই সে। ন মাতে, তোর হইছি রে আইস্যে দে আঁরে মারিবল্লা, ইয়ান আঁই মাফ গরি দি। তোর ডরা ন ফরিবো, আঁই হইছি রে মাফ গরি দিলাম। সুজা তুই মক্কা শরীফ যা গই। হতা বুঝি ফাইজ্জো নে? ও মুসলমানর মরদ এবং মাইয়াফুয়া, আল্লাহর নবী ইমামুল আম্বিয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কতল গইত্তো গিয়ে দে, এই বেঈমাইন্না নিজে বাজে স্বীকার গইজ্জে, অনরে হাডি ফেলাইতো আইস্যি দে হইয়ার। হিতার হসুরি এত্তর বড় আসামি, আল্লাহর নবী মাফ গরি দিয়ে নে? মাফ গরি দিয়ে, কেন নবী দেইক্কো নে? তাহলে হদ্দে, وہ نبی یوم رحمت لقب پانے والا، وہ نبی یوم رحمت لقب پانے والا، مراد غریبوں کا بھر لانے والا، مصیبت میں غیروں کے کام آنے والا، وہ اپنے پرایا کا غم کھانے والا، اتر کر حرا سے سوئے قوم آیا، اور ایک نسخۂ کیمیا ساتھ لایا۔ হতা বুঝি ফাইজ্জো নে? কেন রহমতুল্লিল আলামিন অবা। আইয়্যে, মক্কা শরীফ আইয়্যে, ফুরাইয়্যে, রইয়্যে, জীবন যাপন গরের দে। ন মাতে। এলা 8 বছর, 7 বছর হাডি বাদে, 8 বছর চলেদ্দে সময় দে, আল্লাহর নবী ইমামুল আম্বিয়া, আফজলুল আম্বিয়া, খাতামুল আম্বিয়া, আশরাফুল আম্বিয়া, জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মক্কা শরীফরে 10,000 ফৌজ লইয়েরে ফতে গরিবল্লা আইয়্যে দে, বা 8,000 ফৌজ লই মক্কা শরীফর মাঝে যুদ্ধ গরি মক্কা শরীফ লই ফেলাইবল্লা আইস্যে দে মাঝে মক্কা শরীফ লই ফেলাইয়ে নে? ন মাতে। 8 বছরর মাঝে মক্কা শরীফত হার হুকুমত চলের? পয়গাম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হুকুমত চলের দে। হতা বুঝি ফাইজ্জো নে হজানে? এ পয়গাম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হুকুমত যেত্তে মাঝে গিয়ে গই, ইতিয়া উমাইর ইবনে ওয়াহাব বুলি হইলাম দে মানুষ উগ্গা হাইট্টো গিল দেওয়া। ইতে হদ্দে, ইয়া যেত্তে মাঝে নবী মুহাম্মদর হুকুমত অইয়্যে, এডে আঁরারে সেন্ট্রালে রাইখতে অইবো হল্লা। ন কেঙ্গরে মনে হইবো, ডরে দার গই বলে, জিদ্দার উজু যার গই। যাইতে যাইতে হদ্দুর যাইয়েরে আবার মনে মনে ভাবদ্দে হন্দিলা। মদিনা শরীফর মধ্যে ধরা খাইবা, আঁর হসুরি মাফ গরি দিয়ে। আঁই হনো মাফ ন খুঁজি, উজি উজি মাফ গরি দিয়ে। ইবা দে রহমতুল্লিল আলামিন বুলি লকব ফাইয়্যে দে নবী। কেন? এহন আঁই হসুর মনে অইলেও, আঁর হসুরে এডিও মাফ গইজ্জে হইয়্যে, মগর কিন্তু বেঈমান থাকি দিয়ান অফরাধ অইয়্যে দিরি। আঁই যাইয়েরে এহন ইমান আনি ফেলাইলে, আঁর হসুরে দে মাফ গরি আর কিচ্ছু ন গরিবো হনলা, ফিজ্জাব্বা। জিদ্দার সাফিদিন তো আইয়েরে, পয়গাম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত আইয়েরে, উজি উজি আইয়েরে ইমানর কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ ফরি ফেলাই ইমানদার অই গিয়ে গই। তুই ইমান আন, এন হওয়া ফইজ্জে নে? নবী আলাইহিস সালামর আখলাক দেখি আরো বেঈমানে আত্মা খুশি ইমান কবুল গইজ্জে নে, হঅ চাই? গম গরি বুইজ্জো হতা এক্কান। 2 লম্বরর মধ্যে এলা যিবায় ফাটাইলো সফওয়ান ইবনে উমাইয়া। ঠার আছে নে? আতিয়ারর ব্যবসা গইত্তো দে। ইতে হদ্দে বাজি আঁরে দে লইয়্যে এলা। আঁই ফাটাইলাম দে হাডিবল্লা। আঁরে ফাইলে কেঙ্গরে হন অইবো, মরিচরা হনাইবো হনলা। ইতে বলে ইয়মনত যার গই এক্কেবারে। হডে? ইয়মনর মাঝে যার গই দে রে। এই দিয়া উমার ইবনে ওয়াহাব। হতা বুঝন নে? হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারে যাই হদ্দে, ইয়া রাসূলুল্লাহ, অনে দে আঁর কসুরি মাফ গরি দি ফেলাইয়ো। আঁরে ফাটাইল দে সফওয়ান ইবনে উমাইয়া, হিবার কসুরি এক্কানা মাফ গরি দঅ না, অনে রহমতুল্লিল আলামিন নঅ নে? কেন হঅ? হুজুর আলাইহিস সালাম ফরমাদ্দে, ঠিক আছে, তার কসুরি আঁই মাফ গরি দিলাম। সুবহানাল্লাহ। ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। আল্লাহু আকবার। মাফ গরি দিলাই। যে হাইট্টো দি বেড়া তার কসুরি কি গরি দিলাই? ইতার কসুরিতে মাফ চাইতো তো নয়। বাত্তর আরজনর হতারে বাত্তর একজনর কসুরি কি গরি দিয়ে? ইয়া রাসূলুল্লাহ, আঁই এহন যাইয়েরে ইতারে হইলিয়া, ওডা তোত্তু দাআ ন ফরিবো। তোর কসুরি রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাফ গরি দি ফেলাইয়ে। এন গরি তুই বিশ্বাস ন যাইবো, ইয়া রাসূলুল্লাহ। বিশ্বাস যাইবল্লা আঁরে এক্কান ফরমান দঅ না। আঁই হইলে, ইতে বিশ্বাস ন যাইলে আঁই দলিল দেহাই ফারিবান, এক্কান ফরমান দেহাই ফারিবান। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মাথাত্তুন ফঅরিবা কুয়াইয়ার, এ উমাইর ইবনে ওয়াহাবরে ফঅরিবা দি, সফওয়ান ইবনে উমাইয়ার কসুরি মাফ গরি দি বুলি হস, বিশ্বাস ন যাইলে আঁই নবী মুহাম্মদর ফাগড়ি দেহাইস। ঠিক আছে নে? দৌড়ি দৌড়ি যাইয়েরে ইয়মন ফারার ভিতর মধ্যে মক্কার বর্ডারর মধ্যে যাই, এই সফওয়ান ইবনে উমাইয়া হডে দঅদ্দে, দাআ ন ফরিবো, দাআ ন ফরিবো। হার হুকুমতে হই ফারর নে, তল্লা বুলি তোত্তু মাফ চাআ ন ফরিবো, আঁই যাইয়েরে মাফ চাই, তোর বদল আঁই যাই মাফ চাইর আর, এত্তর মাঝে তোর কসুরি মাফ গরি দিয়ে, সুবহানাল্লাহ। তোর কসুরি কি দি ফেলাইয়ে? ন মাতে। এ ওডা। আঁরে ধরাই নিজে জুত গরিয়েরে দেছে কিনা, তুই মুসলমান অইয়েরে ফার্টি গর, এন তেন হইলে যাইয়েরে শিক্ষক হলত বাজাই ফেলা নে? ন মাতে। এইল্লা কসুরি মাইনষর কসুরি মাইনষে মাফ গরে নাকি? ও চাওয়া, মাফ গরি দিয়ে হইদ্দে ওডা। ও দলিল কি মাফ গরি দিয়ে দন? দঅ চাই। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফঅরিবা। ইবা আল্লাহর নবীর ফঅরি। তুই বিশ্বাস ন যাবি যে আগলে তুই হই ফারি। হেতল্লা ফরমান আন্নি দে তল্লা মাফ গরি দি দি আনো। তোরে ডাকাইবল্লা দি বেড়াইয়ে দে। আচ্ছা, ঠিক আছে, তুই কি? যাই রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত যাইয়েরে হদ্দে, আঁর কসুরি মাফ গরি দিয়ে বলে, রাসূলুল্লাহ ন হর। আঁর কসুরি মাফ গরি দিয়ে বলে, হদ্দে আঁই তোর কসুরি মাফ গরি দি। হদ্দে ঠিক আছে, কসুরি মাফ গরি, কিন্তু আঁই ইমান আনি ন ফাইজ্জুম। দেইক্কো না তামাশা? আঁই ইমান আনি ন ফাইজ্জুম। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে ইমান ন আনলে ন আগ্গুনি, ন আনগুনি, তোর কসুরি মাফ গরি দিবা লাগে। হদ্দে আঁই ইমান আনলেও হমর মধ্যে আঁত্তু 2 মাস সময় লাইবো বুঝিয়েরে, তই বা 2 মাস ফরে ইমান আনলে আনি ফাইজ্জুম, ইত্তার ইমান আনি ন ফাইজ্জুম। আঁই অইলে কেনগরি ইমান লাগে? ন মাতো। হতা বুঝন না জানে? হ্যাঁ? টুপ লাইন মে, এন ন হইবো? আল্লাহু আকবার। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, 2 মাস ন, তোরে 4 মাস সময় দিলাম। সুবহানাল্লাহ। ইতে সময় আছে, ইতে হ মাস? নবী আলাইহিস সালামে দিয়ে দে হ মাস? আল্লাহু আকবার, কেন নবী দেইক্কন? 4 মাস সময় লইয়েরে আল্লাহর নবীর দরবারত ইক্কা যাইয়ার 2 মাস ন ফুরাইতে আত্মা খুশি যাইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁরে এক্কানা ইমানদার বানো না, ইমানর কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কসুরি কি গরি দিয়ে? মাফ গরি দিয়ে। টাইম বেশি গই ন? হ্যাঁ? হতা বুঝাই ফাইজ্জি না ন জানে? কি হতা তার আছে নে? তইলে হতা গম গরি বুঝা ফরিবো। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন সফওয়ান ইবনে উমাইয়ারে, উমার ইবনে ওয়াহাবরে ইমান আনিবল্লা দঅত দিয়া ফইজ্জে না? দঅত দিয়া ফইজ্জে না? দঅত আদিয়ার মাঝে নবীর আখলাক চাই চাইয়েরে আত্মা খুশি, আত্মা খুশি, ইমানদারর অন্তর্ভুক্ত লিস্টির মাঝে গলি গিয়ে নে। ও মুসলমানর দলর জামাত অল, আঁর দলর মাঝে গল গাই, এ দলত্তু বাইর দাওয়াত হনিক্কারে দিয়া ন ফরিবো। তুই আল্লাহর নবীর আখলাক লইয়েরে মাত্র 1 মাস চলি চা, তোর আখলাক চাই চাইয়েরে অইন্য দলর মানুষ অল, এন্ডিল্লা ফিরিংর মাঝে, অইন্য মাঝে ফিরিং জাম মারে ফান, বেগ্গুন তোর দলত আই যাইবো গই, তুই যেত্তর মাঝে নবীর আখলাক জুড়াই ফারিবি, বেগ্গুন তোর লই জুড়ি যাইবো গই, বেগ্গুন তোর ফতি ইত্তেফাক, ইত্তেহাদর সাথে জীবন গরিবল্লা, তোত্তু দাওয়াত দিয়া ন ফরিবো। আল্লাহর নবীর দাওয়াত দিয়া ছাড়া যেন ইমান কবুল গরের, তুই দলর মানুষ অলরে, তোত্তু দাওয়াত দিয়া ন ফরিবো, আঁর দলত আই বুলি হইয়ার, তোর আখলাক যেত্তে ভালা অই যাইবো, আত্মা খুশি খুশি ইমানদার, বেইমানর দলত্তু যে নিলি ইমানদারত আইছে, অদলত্তু নিলি, অদলত্তু নিলি, বেগ্গুন তোর দলত আইনে যাইবো না। হতা বুঝি ফাইজ্জো না জানে? আল্লাহ চাহাতে বাকি বুঝিবল্লা বিয়াগ্গুনরে তৌফিক দান গরো। কিন্তু আল্লামা ইকবাল রহমতুল্লাহ ফরমাদ্দে, خودکشی شیوه تمہارا وہ غیور خوددار، خودکشی شیوه تمہارا وہ غیور خوددار، تم اخوت سے گریزاں وہ اخوت پہ نثار، تم ہو گفتار سراپا وہ سراپا کردار، تم تراشتے ہو کلی کو وہ گلستاں وہ کنار۔ আল্লাহু আকবার। হযরতে আল্লামা ইকবাল রহমতুল্লাহ আলাইহি ফরমাদ্দে, خودکشی شیوه تمہارا। তোঁয়ারার খাসা দে, আঁরার খাসা আরি, খুদকুশি গরন মানে যারেতে মারি ফেলন। যারেতে মারি ফেলন। আঁরার খাসা বলে যারেতে মারি ফেলন। খুদকুশি, আঁরাই মারি ফেলন। খুদকুশি, আঁরাই মারি ফেলাই দি। হদে আঁরাই হডে মারিলাম, আঁর ভাই উগ্গা মারি ফেলান দে ইবা আঁই ন নাকি? না মাতো ওহা। ইবা রোহিঙ্গা ন, ইবা মুসলমান ন। একদিন বেইমানর গলার মাঝে যাইবি, আল্লাহ মৌকা দিলে মাত্তর তোর ফুয়াদি ইবার লাডি ধরিয়রে বেইমান মারিবল্লা তোর দেনান ন বইনতো নে মুসলমানর ফুয়া। এডা গরিবা তোর বান ন বইনতো নে, ইবা তোর লডি ন বইনতো নে, তোর দাসে বল ন বইনতো নে, তোরে তুই মারিবল্লা এদ্দে ন নাকি হঅ যায়। خودکشی شیوه تمہارا وہ غیور خوددار۔ হ্যাঁ, তোঁয়ারা খুদকুশি গরন, নিজরে নিজে মারি ফেলন নান, তোঁয়ারার খাসা বনি গিয়ে গই। কিন্তু হযরতে সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম গয়ুর আছিল, গায়রত ওয়ালা, আঁর কওম কেনে আঁই মারিয়ুম, ইবার দিন আঁর লাডি বনিবো দে এন কই চিন্তা ভাবনা গরিয়রে, নিজর কওমরে মুসলমানরে মুসলমানে হনদিন ধ্বংস ন গরে। সুবহানাল্লাহ। আল্লাহ চাহাতে বাকি বেগ্গুনরে বুঝিবল্লা তৌফিক দান গরক। تم اخوت سے گریزاں وہ اخوت پہ نثار۔ তোঁয়ারা ভাই বন্ধুয়ালি হইলে, বন্ধুত্ব হইলে, দো গই। হ্যাঁ, আঁই তাহলে বন্ধু ন গরিম। কেন ইতে না, ইতে তো বাসুরে নাকি? ইতে নাপাক অয় নাকি? تم اخوت سے گریزاں وہ اخوت پہ نثار۔ হযরতে সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইন অল হাবশিয়া বাজি আগাগোড়া চিচিক্কা হালা, দেলে টিকটিক্কা হালা, শাপলা ফান, ইনরে মুখত উজালিয়রে, ভাই বন্ধু বনিয়রে, বন্ধুত্ব বানাই বানাই ভাই ভাই বনিয়রে জীবন হাডায় নাকি ন হাডায়? সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইনর আদ আছে কিনা হঅ? تم اخوت سے گریزاں وہ اخوت پہ نثار۔ ইতারা ভাইয়ালি টিকাইবল্লা বুলি ফরান নিজরগান কুরবান দিয়ে, আঁরা ভাইয়ালি খতম গরিবল্লা বুলি ফরান আরজনরগান কুরবান দি ফেলে। কেন হর ভাই? আল্লাহ চাহাতে বাকি বুঝিবল্লা বিয়াগ্গুনরে তৌফিক দান গরক। تم ہو گفتار سراپا وہ سراپا کردار۔ হয়তো তোঁয়ারারে সাহাবায়ে কেরাম অলে হদ্দুর বেশ কম হই ফারো না। হয়তো হদ্দুর, তোঁয়ারা যে গালর ফন্ডিতাই গরিয়া মানুষ অল বেগ্গুন গল্প গরিয়া, মুখর উঅরে দেশাজাত গরিয়া, হতা বুঝি ফাইজ্জো না হজানে। تم ہو گفتار سراپا وہ سراپا کردار۔ হযরতে সাহাবায়ে কেরাম অল আমল গরি দা হইন্না, আঁরা বলে গল্প গরি ফন্ডিতাই গরি দা হইন্না। এক্কা বেশ কম, বেশি বেশ কম। تم تراشتے ہو کلی کو وہ گلستاں وہ کنار۔ হযরতে সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইন অল, ইতারা সম্পদ ফাইলে, বাগান ফাইলে, এন ফাইলে, ফাইলে নতুন কেনারে সক্কালি চাইতো। কিন্তু আঁরা বলে আইজ ফইয্যন্ত ফইসা কড়ির মাঝে আছে কিনা, ফিছে থাকি গই। আল্লাহ চাহাতে বাকি বিয়াগ্গুনরে বুঝিবল্লা তৌফিক দান গরক। আল্লাহর জাতে পাকে কোরআনে কারীমর মাঝে ফরমাদ্দে, يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء। দূর বুঝা যায়। ইয়ার ফরে যাই, তইলে আঁরার গুজ্জালিত্তু আল্লাহ বাফ আদমরে বানাইয়ে, ইবাত্তু মা হাওয়ারে বানাইয়ে, হেন্দু দুনিয়ার মাঝে বেশাবেশি মানুষ অক্কল বানাইয়ে। হতা বুঝা যাইচ্ছে না? বেশাবেশি মানুষ অক্কল বানাইয়ে। হদ্দিন হইবার সময় দে আল্লাহ কেনগরি হচ্ছা, وبث منهما رجالا كثيرا। এ বাফ আদম আর দে মা হাওয়াত্তু বেশাবেশি মরদফোয়াইন বানাইয়ে। ونساء, আর মাইয়াফোয়াইন বানাইয়ে, মাইয়াফোয়াইন বেশি বানাইয়ে ন হর, আসলে মাইয়াফোয়াইন বেশি বানাইয়ে দে। আল্লাহ বানাইবার সময় দে মরদফোয়াইন বেশি বানাইয়ে, মাইয়াফোয়াইন বেশি? ন মাতে। হইবার সময় দে কোরআন শরীফর মধ্যে কি বেশি বানাইয়ে হর? وبث منهما رجالا كثيرا, বেশাবেশি মরদফোয়াইন বানাইয়ে, ونساء, আর মাইয়াফোয়াইন বানাইয়ে। মাইয়াফোয়াইনতরে বেশিও ন হর, হমও ন হর, শুধু মাইয়াফোয়াইন বানাইয়ে এন হর আল্লাহ। এন কা হইয়ে? বানাইতে বেশি বানাইয়ে দে কি, মরদফোয়াইন নে মাইয়াফোয়াইন? ন মাতো কা? আসলর মাঝে মাইয়াফোয়াইন বেশি নে মরদফোয়াইন বেশি? দুনিয়ার জগতর মাঝে, আখেরি জমানার মাঝে মাইয়াফোয়াইন বেশি অইতে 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 এদুন বেশি অইবো। সহিহ বুখারী শরীফর রেওয়ায়েত আছে, উগ্গুয়া ফুরুষ ফোয়ার কলর মাঝে 50 ধরে মাইয়াফোয়া ফরিবো, নাউজুবিল্লাহ। হওয়া। 50 জন মাইয়াফোয়াইন্তে মরত্তুয়ারে সারাইতে আরি ন ফারিবো, গাছর আগত উডিবো হদ্দে। হেঙ্গুরি বাবা, এ দুনো উডিলে এক্কু মাতি। ন মাতে। আচ্ছা, আল্লার নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে হাদিস শরীফর মধ্যে, يا معشر النساء تصدقن। এ মাইয়াফোয়াইন্তর জমাত অল, আল্লার রাস্তার মধ্যে মাল দৌলত ফইসা করি সদকা গরো। কিয়া? فإني أريتكن أكثر أهل النار। আঁই জাহান্নামর মধ্যে বেড়াই যে বেশি বেশি মাইয়াফোয়াইন জাহান্নামত গিয়ে দেইক্যি মরতফোয়াইনত্তুন। হতা বুঝন নে? তাইলে জাহান্নামর মধ্যে মরতফোয়াইন বেশি নে নাকি মাইয়াফোয়াইন বেশি? ন মাতে? মাইয়াফোয়াইন বেশি। এক্কান। 2 নম্বরর মধ্যে জন্নতর মধ্যে উগ্গুয়া ফুরুষ ফোয়ারে এব্বে হমর মধ্যে হোয়া বউ দিবো? ন মাতো কা? 270 গুয়া দিবো। তো 270 গুয়া উগ্গুয়া মরত ফোয়ার মোকাবেলা 270 গুয়া বউ অইলে, এডে বউ বেশি অইবো নাকি বেডা বেশি অইবো? তাইলে জন্নতর চাইলেও মাইয়াফোয়াইন বেশি, জাহান্নামর চাইলেও মাইয়াফোয়াইন বেশি, দুনিয়ার চাইলেও মাইয়াফোয়াইন বেশি। কোরআন শরীফত আল্লাহ হইতে হদ্দে, وبث منهما رجالا كثيرا ونساء। আঁই বাফ আদম আদ্দে মা হাওয়া তারা দুনোজনত্তুন বেশাবেশি মরতফোয়াইন বানাইয়্যি, আর মাইয়াফোয়াইন বানাইয়্যি। বেশাবেশি হডে মরতফোয়াইন, বেশাবেশি মাইয়াফোয়াইন বানাইয়্যে দেহা যার হতা মজিন, ন মাতো। হ্যাঁ? আল্লাহু আকবার। বুঝা ফরেদ্দে কোরআন শরীফর আয়াতর মানে। এ হতা বুঝিবল্লা মুফাসসিরিন হযরত অলে ফরমাদ্দে, ও জগতর মুসলমানর মরত এবং মাইয়াফোয়া, মরতফোয়াইনর ফোয়ারে বেশি উগ্গুয়া শব্দ আল্লাহ বাড়াই দিয়ে, মরতফোয়াইন বানাইয়্যি বেশি বানাইয়্যি, মরতফোয়াইন বানাইয়্যি বেশি বানাইয়্যি। ইনরে আঁরার আরবি ভাষার মধ্যে সিফত বুলি হঅ, উবা মৌসুফ, ইবা সিফত। মরতফোয়াইন্তর ফোয়াতি বেশি এক্কান হতা হইয়্যে। হতা গুরি বুইজ্জো নে? কিন্তু মাইয়াফোয়াইন্তর ফোয়ারে বেশর হতাও ন হঅ, হমর হতাও ন হঅ। এই মাইয়াফোয়াইন্তর সিফত যিয়ান নাকি ইয়ান আল্লাহ গোফন রাইক্যে। ইয়ান এবারতর মধ্যে ন হঅ, জাহের ন গরে। মুফাসসিরিন হযরত অলে ফরমাদ্দে, ও জগতর ইমানদার মাইয়াফোয়াইন অল, যারা ফইজ্জো ইমানর কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। যেদুন মাইয়াফোয়াইন্তে কলিমা ফইজ্জো দে আছে ইমানদার মাইয়াফোয়াইন অল, এই ইমানদার মাইয়াফোয়াইন অল সম্পর্কে ফরমাদ্দে, মাইয়াফোয়াইন্তর সিফতরে আল্লাহ গোফন রাইক্যে দে, এ হতার মাঝে ইশারা গরে দে, মাইয়াফোয়া তুই দুনিয়ার মধ্যে জীবন যাপন গরিবার সময় দে গোফনে গোফনে থাবি, তোর সিফত উদ্দা কোরআন শরীফর মধ্যে গোফন রাইক্যি দে না। তোর সিফত উদ্দা কোরআন শরীফর মধ্যে গোফন রাইক্যি। মরতফোয়াইন্তর সিফতরে ফরহাস গরি দি, মাইয়াফোয়াইন্তর সিফতরে গোফন রাইক্যি, জীবন যাপন গরিবার সময় তুই গোফনে গোফনে গরিবি, মাইয়াফোয়াইন হদিনরে মরতফোয়াইন্তর মতো চাই ফরহাস গরি চলিবি। এ হতাল্লা আল্লাহর জাত পাকে আঁরার মাইয়াফোয়াইন্তরে গোফনে গোফনে চলিবল্লা, গোফনে গোফনে জীবন গরিবল্লা আল্লাহর জাত পাকে বিয়াগ্গুনরে তৌফিক দান গরুক। আল্লাহুম্মা আমিন। وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا। ইনা বাজি কোরআন শরীফর আয়াতর মানে বুঝা ফরেদ্দে, ও আল্লাহ, আল্লাহ ইয়ার বাদে আব্বার কি হর, واتقوا الله, ওর ফইলা হইলদে, يا أيها الناس اتقوا ربكم, যিবায় লালন ফালন গরের হিবারে ভয় গরো, ডরো, একা হদ্দে আল্লাহর জাত পাকরে ডরো। হ্যাঁ, واتقوا الله, আল্লাহর জাত পাকরে ডরো, والأرحام، واتقوا الله الذي تساءلون به والأرحام। হন আল্লাহ, যে আল্লাহর ওয়াসিতা লইয়েরে তোরা আপসর মধ্যে একজন আরেকজনত্তুন সোয়ালাসোয়ালি গরো। হে, তুই এহন 1000 ফাইদ্দে ন কা দর উডা? তুই হদ্দে আঁত্তু টিঁয়া ফদ্দে। ইয়া, ফাতরাই দি হতা ন কইস। ও দিন লই দিবারি। আল্লাহ বিল্লাহ গরি হোসাই। ও তো আল্লাহ বিল্লাহ গরি, আঁত্তু টিঁয়া 1000 ফাই, দত্ত অইলি। আল্লাহর নাম ধরি সোয়াল গইজ্জে, তোর টিঁয়া দিবল্লা রাজি অইয়্যে নে? ন মাতো কা? আল্লাহ বিল্লাহ ন খাইতে তুই টিঁয়া দিবল্লা রাজি আছিলি নে? আল্লাহর নাম ধরিয়েরে একজন আরেকজনত্তুন খুঁজর দে, নাম ধইল্লে মাত্র দিবল্লা তুই রাজি অই যার গই দে। واتقوا الله الذي تساءلون به والأرحام। আরহামরে এক্কা ডরাইস। আরহাম মানি এলা বুঝো। আরহাম মানি আঁর আত্মীয় স্বজনরে ডরাইস, রক্তর বাসাইয়া এক্কান আছে ইনরে ডরাইস। ও মুসলমানর মরতফোয়া এবং মাইয়াফোয়া, আত্মীয় আত্মীয়তা ভাই ফারা বিশ্বাস। আঁরা যেদুন নাকি বলকে বলকে ফাইজ্জে ফাইজ্জে আত্মীয়তা আছে, আত্মীয়তা ভাঙি বিশ্বাস। ক্যাম্প 80 হইলে বেগ্গুন এক দেশি কিনা হর রোহিঙ্গা, বেগ্গুন দেশি কিনা হর দইল্লা, চাই চাই আব্বার ফরক গরিবি, আত্মীয়তা ভাই ফেলাবি। আল্লাহ ফরমাদ্দে, ওয়াল আরহামা। একানা অতি বা বিশ্বাস। আর উগ্গা হাদিস শরীফ মাঝে জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم، صل من قطعك، واعف عمن ظلمك، وأحسن من أساء إليك। হদ্দে তোঁয়ারে হনো মাইনষে একানা অতি সম্পর্ক হাডি ফেলাইয়ে, ভাঁই ফেলাইয়ে। তুঁই তাইলে একানা অতি জুড়াই দঅ। তোঁয়ার উগ্গা মাইনষে জুলুম গইজ্জে, তুঁই তার জুলুমরে মাফ গরি দঅ। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাফ গরি দিয়ে না? আল্লাহর নবী ফরমাদ্দে, عليكم بسنتي وسنة الخلفاء الراشدين المهديين। আঁই নবীর তরিকারে ধর গরি ধর, আঁই নবীর তরিকার ফরে খুলাফায়ে রাশিদিনর তরিকারে ধর গরি ধর। আল্লাহর নবীর আখলাক অইলদে নিজর দেশি কিনা হঅ, কওমত্তুন নিজর উম্মতত্তুন কসুরি ফাইলে মাফ গরি দিবো, ইবা দেশি কিনা শফকতর বান্ডি। হযরতে সাহাবায়ে কেরাম খুলাফায়ে রাশিদিন কসুরি ফাইলে কি গরি দিতো? মাফ গরি দিতো। বাজি, ইয়ারাত্তু কসুরি ফা ন ফরে। উডু হদু উডু ফলানা ফলানা কি হদুন জুরাইয়ে বলে, ইতারা হদু ও বাজি। এদ্দিন এদ্দিন আঁরার দলর মাঝে আইয়েরে ক্ষতি গরিবো। হদু দল ইবা ভাঁই ফেলাই, মারি ফেলাই। ইতে তোর কিচ্ছু ন গরে আইজো। কিচ্ছু ন গরে আইজো। তোরে গরিবার হতা বলে, তোরে মন্দ উদ্দা ন, তোর নাম উদ্দা ন ধরে। এই দুরমা তুই তারে মারিবল্লা তৈয়ার অই আছস। ইনরে হদে খুদকুশিরি, যার ফরান তে দে। হতা বুঝাই ফারি না কেন? অনরা হতা বুঝন নে? গরম ফানি দিয়ে উঠো। আল্লাহর জাতে পাকে আঁরা বিয়াগ্গুনরে বুঝিবল্লা তৌফিক দান গরক। আঁরার ভিতরে হয়তো কওমিয়ত ভাঁই যার গইনে, আঁই গরিদ্দে হাজ কারবারর দ্বারা আঁরার কওমর মাঝে হনো ফাট অর নে, কওমিয়ত ভাঁই যার গইনে, একানা অতির তাল্লুক হনো ভাঁই যার গইনে, ইয়ানরে খুব বেশি ডরাই ডরাই চলা ফরিবো। আঁরার হাজ কারবারর দ্বারা হনো একানা অতি ভাঁই গইনে, واتقوا الله الذي تساءلون به والأرحام। হদ্দে হুজুর, মাইনষে বন্যাই গরে দে। আঁরা জীবনর মাঝে এইল্লা হাম ন গরি। আল্লাহ হদ্দে তোর সামর গালে হইলে ন অইবো। إن الله كان عليكم رقيبا। আল্লাহ ফরমাদ্দে, রব্বুল আলামিন আরশো মাল্লারত্তু চাই রইয়ে, হনে কেন কেন গরর, কেন কেন ন গরর, হারে হনে মারর, হারে হনে সাডর, হারে হনে গালালি গরর, হারে হনে কেন কেন গরর দে। আল্লাহ রব্বুল আলামিন আরশো মাল্লারত্তু চাই রইয়ে। ও। দোয়ানত্তু ন ভাঙা গরুডা। হতা বুঝাই ফাইজ্জি না অনরারে? না মাতকা? إن الله كان عليكم رقيبا। আল্লাহর জাতে পাক রকিব, আঁরারে সই গরিয়া, হেফাজত গরিয়া। হেতল্লা রকিব কদে যিবায় সব সময় আঁরারে হেফাজত গরে। এতল্লা আল্লাহর ওলিরে শায়ের অলে হদ্দে, حبیبوں سے رقیب اچھا کہ جل کر نام لیتا ہے، حبیبوں سے رقیب اچھا کہ جل کر نام لیتا ہے، پھولوں سے خار بہتر کہ دامن چین لیتا ہے۔ হদ্দে বন্ধুত্তুন আরো রকিব ভালা। এক আশেক আল্লাহ ওলিয়ে হদ্দে, বন্ধুত্তুন আরো রকিব, রকিব মানে কি হবার না? ধর উগ্গা মাইয়াফোয়ারে দুয়া মরত্তু আশেক অইয়ে। হমত লাইলা হাতুরে আব্দুল্লাহত্তুও লইতো মনে হর, আব্দুর রহমানত্তুও লইতো মনে হর, উগ্গা মেসাল দিয়া। ইতার বইতে ইতেও বলে দোল অইতো চা, ইতার বইতে ইতেও বলে কি অইতো চা? ন মাতে। তইলে লাইলা হাতুরে হনো আব্দুর রহমান দোল ন হইয়েরে, আব্দুর রহিম সই গরি গরি তে আব্দুর রহমান, আব্দুল্লাহরে সই গরে দেকে যা। আমার তো ইতি ইতারে সই গরে, ইতি ইতারে সই গরে। হেতল্লা শায়েরে হদ্দে, حبیبوں سے رقیب اچھا کہ جل کر نام لیتا ہے। বন্ধুত্তুন আঁর রকিব ভালা দুহা। রকিবে রাইতে দিনে 24 ঘন্টা আঁর মনত গরি গরি তখন আঁই বলে দোল অইতো জানে, হনো দোল অইতো জানে, হনো দোল অইতো জানে। ন মাতো হা, ইবা ইয়া খাই রুটি উড়ি ফরি তা দে। যাত্তু ফা তাত্তু লইয়েরে। কেন হঅ? রকিব মানে হেফাজত গরে, হা। হতা বুঝি ফাইজ্জো না? তাহলে حبیبوں سے رقیب اچھا کہ جل کر نام لیتا ہے، پھولوں سے خار بہتر کہ دامن چاک-چین لیتا ہے। বাগানর মাঝে ফুল ছিঁড়তে গেলে ফুলর তরে কেঁডা বেশি ভালা বলে। কেনে? ফুল ছিঁড়ি লই আইবার সময় দি টানি ধরে দে তোঁয়ারে কেঁড়াইয়ে। ও বন্ধু, এতদিন বাদে বাগানত আইলা, হেনকেন আঁরে ফেলাই যরগই, এক্কা থাকো না, এনকরি টানি ধরে দে হনে? ন মাতে হে? এতলা ফুলর তরক্কি বালা, কেঁড়া বালা, বন্ধু তোঁয়ারার রকিব বালা, রকিব মানি সঁই গরইয়া। আল্লাহ কোরআনত ফরমাদ্দে হেফাজত গরইয়া, সঁই গরইয়া, إن الله كان عليكم رقيبا। তুই হডে কেন কেন গরর, হডে কেন কেন গরর, তুই কেন কেন গরর, কওমর ভালাই চঅর নাকি কওমর ক্ষতি চঅর, নাকি নিজর ফকেটর ক্ষতি চঅর, নাকি আর কি গরর দে, ইন বেগ্গুন আরশ মুআল্লারত্তুন আল্লাহর জাতে পাকে সঁই গরি রইয়ে নাকি ন থাকে হঅ চাই। হেতল্লা আল্লাহর জাতে পাকে আঁরা বিয়াগ্গুনরে এত্তেফাক এত্তেহাদর সহিত জীবন হাডাইবল্লা তৌফিক দান গরো। ফারিয়ুম নি ইনশাআল্লাহ? আল্লাহ রাব্বুল আলামিনে কোরআনে করিমর আয়াত আর উগ্গোর মধ্যে ফরমাদ্দে, واعتصموا بحبل الله جميعا ولا تفرقوا। ও জগতর কলিমা ফইজ্জে দে মানুষ অল, যারা ফইজ্জে ইমানর কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, বিয়াগ্গুনে এত্তেফাকর রশি মজবুতির সাথে এত্তেফাক গরি রশি ধরো। যার যার মন, তার তার ইচ্ছা, হান মন তার ইচ্ছা, দূর ন অইয়ো। এত্তেফাক এত্তেহাদর সহিত বনো। এত্তেফাক এত্তেহাদর সহিত বইনতে নিজত্তু এক্কা সরা অওয়া ফরিবো। কিবির হদ্দে জিনিস বড়াই, আঁই বড় হদ্দিয়ান বাদ দিয়া ফরিবো। আঁই বড় ন, আঁই ছোড, ইতে আঁত্তু বেশি বুঝে, আঁত্তু বড়, এনগরি হইজ্জ অইবার জোর আছে নে? ন মাতো কা? আল্লাহর জাতে পাকে আঁই ছোড কুয়ালাইয়েরে চলিবল্লা, বড় ন কুয়ালাইবল্লা। আঁই বড় হনে মতো, তুই হন বড় এদ্দুরা, আঁই তোত্তু বড়, ওই ইন হইজ্জ অইয়া। বড় কুয়ালাইবার ফোঁয়ারে ফোঁয়ারে হইজ্জা অইবো, ছোড কুয়ালাইলে মাত্র হইজ্জা নিভি যাইবো। আল্লাহর জাতে পাকে এ হইজ্জা নিভি দেন গরি জীবন যাপন হাডাইবল্লা, অহংকারী কিবিরত্তু বাঁচিবল্লা, এত্তেফাক এত্তেহাদর সহিত জীবন হাডাইবল্লা আল্লাহ বিয়াগ্গুনরে তৌফিক দান গরো। অবাদি এত্তেফাকর সহিত কাম গইল্লে, হেত্তর মাঝে দুনিয়ার মাঝে আঁরার অদেশত গেলে অমরান গরি ফারে, জিতি ফারে। হতা বুঝন না হজানে? মানুষ উগ্গা বলে গুনার আগার মাঝে যাই বই। গুনার আগার মাঝে কি বইয়ে? ন মাতো কা, যাইতে ফরাই গিয়ে মোল্লা। হ্যাঁ? অবাদি সাইল্লা বেচা ফরাই ফেলাই নি বেগ্গুন? হ্যাঁ। যাই বইয়ে দে হডে? গুনার আগাত। হেডে ও মাথাত্তু উগ্গা বাইজ্জে আতাকুরা, এ মাথাত্তু উগ্গা বাইজ্জে আতাকুরা, মাঝত্তু উগ্গা বাইজ্জে আতাকুরা, তিন্নো বাইজ্জে বাজি। আর ঠেং লাদি দিরি। আল্লাহর ওলি অলে ফরমাদ্দে, خود پس پرده میں بلبل کیا خطا صیاد کی، گل پہ عاشق ہو کے بلبل زندگی برباد کی۔ আঁই রাতাকুরারে হনো যাইর মাঝে ঠেং লাদিতে হইলাম নে? তুই গিয়ে দিস কার ঠেং লা? আঁর কি কসুরি? তুই ঠেং কা লা দিস? আরে গাছর আগার মাঝে আঁডার সোয়াব অইবো। ভাই, হুক্কো দে বইচ্চে মতো লেসে গরি বাজি গিয়ে। তোরে আঁই এডে বইতে হই নাকি? নিচে আছে বইয়ে আর খেলা তুই। অবাজি রাতাকুরার ঠেং লাদি তিনজনে তিন মাথা, দুজনে দুই মাথা, তো মাত্র গা সুলাইতে সুলাইতে এন্দু রক্ত বাইর ইয়ারে। ঠোকর মধ্যে ওটা হাডা যায় রে। ন মাতো কা? সামরা যারে রক্ত বাইরিয়ে, ছুরি ন ফারে, ছুরি ন ফারে। ওদি গৃহস্থ শিকারি আইবার তো ইয়ে ধরি ফেলাইবিয়া। অবাজি ফর গিয়ে গই, এহন গম গরি ভাত খাইতে গিয়ে দে বুয়াই দিয়রে। আইবো এহন ধরা খাইয়ুম, ইয়া কেন অইবো? কোরাইয়ে কোরাইয়ে বলে পরামর্শ গরের তখন দিল্লা। হদে ভাই, রাতাকুরা হদি ইবা দুনিয়ার মাঝে বিডার মাঝে উগ্গা থাইলে আর উগ্গা থাইতো দে না? ন মাতে। রাতাকুরা হদি নে বাগদি ভাষাত হদ্দে বলে, ইয়ান আঁর নে ইয়া। হে, এডে আঁই বাদে আর উগ্গা হত্যা দিন গরি। কুঁড়ি করে এডে 50 জন তো 500 জন বেগ্গুন আঁই চালাইয়ুম দে। তুই কে ফেডে মানে, যদি বাগ দিয়ে দিলে ইয়ে ছাড়াই। ওই না? ন মাতো কা? তে রাতাকুরা, রাতাকুরা বলে আপসর মাঝে হদ্দে উডা ইয়া, আঁরা আঁরা আগে হইজ্জা দিলে দিলাম এরি। আঁর নে বলে হই, আঁর নে মেরে হই, আঁরা আঁরা বাজাবাজি দিলে দিলাম। অবাজি, বাজাবাজি দিলে হাম ন অইবো। বেগ্গুন তুলি আনি এক অই যাগই, ফরর হইজ্জা ফরে আছে। ন মাতো কা? তিনিজন উগ্গা ফোঁয়ারা দি সুলাম মারি যায়। এ গরে রাতাকুরা তিনোয়া ফাক বাজাইতে এক্কু ফোঁয়ারে উগ্গা হাম মাইজ্জে। যাই গুডা হানি লইয়রে সাফ গরি যাই ধরাই ফেলাইয়ে, সুবহানাল্লাহ। মুসলমানর ফোয়া, বেগ্গুন এত্তেফাকর সহিত উগ্গা দূর হাম মারি যা, বেইমানত্তু দিছে দিয়রে হদ্দু করে যাগা ফরিবো, হিসাব উদ্দা ন থাইবো, সূর্যর তলাত দুঁ দিবো দে। এতল্লা হদ্দে خود پس پرده میں بلبل کیا خطا صیاد کی، گل پہ عاشق ہو کے بلبل زندگی برباد کی۔ এত্তেফাকর সহিত উগ্গা সালাম মারি চাই ইনশাআল্লাহ। কেন, হাম অইবো না? হ্যাঁ, আল্লাহর জাত পাকে বিয়াগ্গুনরে বুঝিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। এত্তেফাকর জরিয়া উইতে চোখ দে রাতাকুরা ফাইবো, যাইর ধরে ফেলাই না। ন মাতো। ইটা তো জাঁইত দে আর আংশুর লাফাই মিয়ার জাঁইত ধরাই ফেলাই এক্করে, যাস না, না। কেন কঅ? হেতল্লা এত্তেফাকর মধ্যে লাভ আছে নে, হঅ না রে ভাই? এত্তেফাকর আছে, বেশাবেশি লাভ আছে। এত্তেফাকর হতা হইলে, অ বাজি, বেশি হতা আছে এত্তেফাকর হতা। হেতল্লা এত্তেফাকর সহিত জীবন যাপন হাডাইবল্লা আল্লাহর জাতে পাকে মুসলমানর মরত মাইয়াফোয়া বেগ্গুনরে তৌফিক দান গরুক, আল্লাহুম্মা আমিন। ফারিয়ুম নে ইনশাআল্লাহ? আল্লাহর নবী ফরমাদ্দে, عليكم بسنتي وسنة الخلفاء الراشدين المهديين. ইয়া এত্তেফাক অইয়ে গই তার। কি, মুদির জাগা এত্তেফাক অইয়ে, মুদির জাগা এত্তেফাক অইয়ে। ন মাতো। এলা গদুর বালু হাইল্লে উগ্গা এত্তেফাক অ। গমে সাল। অইনে? মলইর জাগা অলা উগ্গা এত্তেফাক অ। মুরা ফাইজ্জা উগ্গা এত্তেফাক অ। ইয়া চাইর ফাইজ্জা অইয়ে নে? ন মাতো কা? জইট্টা হাইল্লে উগ্গা এত্তেফাক। তারফরে দে কি নাং হঅ? গুনা আক্কান আছে দে গুনা তিয়া কি? সাম্বাল অলা উগ্গা এত্তেফাক অ। গুঁড়া গোয়াইন গুঁড়া গইল্লে নে এলা? তাইলে যেত্তর মাঝে ফাইজ্জালা, আলা হদে তোঁয়ারা, তোঁয়ারা, আঁরা, আঁরা, বেগ্গুন এগু যাগই। গোয়াইন তিয়া এত্তেফাক অইয়ে নে? ন মাতো। এত্তেফাকর রশি এলা দে সবাদি বেগ্গুনে যেত্তে ধরিবো, বেইমানে অনেকগান ডরাইবো নাকি ন ডরাইবো? সুল্লুগর ন ফারত চলিবো দে তল্লা। এই ইবা দে আছে কি নাং হঅ? এত্তেফাকর জন্ম দিয়ের ফান ফান লাগের মুদির জাগা অলা। হেতল্লা মুদির জাগার ইনর যেন মুসলমান যুবক অল, মুরব্বি অল, আঁরাত্তুন কি রক্ত নাই দে নে, আঁরা কা এত্তেফাক অই ন ফাইত্তাম, আঁরা আগে আঁরার বলগুন এত্তেফাক অই আঁরার ফাইজ্জাগুন, তারফর তারা লই আঁরা লই উগ্গা দে আছে কি নাং হঅ যদি, এরা দুই ফাইজ্জা গোয়াইন গুঁড়া এত্তেফাক, বলক গুঁড়া এত্তেফাক, এডি গুঁড়া এত্তেফাক, HW এত্তেফাক, ক্যাম্প 8 দে আছে কি নাং হঅ, 9 অইতে 10 অইতে গুঁড়া বেগ্গুন এত্তেফাক অইবার ব্যবস্থা আছে নাকি নাই? হেতল্লা আল্লাহর জাতে পাকে, অ বাজি, দুনিয়ার মধ্যে ফিয়াঁরার এত্তর আকল উদ্দা জুড়াই ন ফারেদ্দে নে? হ্যাঁ? ফিয়াঁরা চিনো নে ফিয়াঁরা? আহা, নতুন বর্ষাহাল ফরিবার সময় দি ফানি ইলি বিলে ফানি অই গেলে দলাইলে ওয়া, এত্তর এত্তর খরর দলা ফানির মাঝে মাঝে যেখানে ফিয়াঁরার দলা। লাল ফিয়াঁরা দলা অই যাগই বেগ্গুন গুদা মাঝিয়রে। চাইতে কিয়র দলার মতো? বড়ই খরর দলার ডইল। ন মাতে, ফানির মাঝে ভাসের। ইতারা দলাকা ফাকাইয়ে, বড়ই খরর দলাকা অইয়ে খসায়। ফিয়াঁরা ইয়ে হদ্দে যার যার গাত তেতে তাইলে বাজি বাসে হারে হড়ে নিবো, ইসান ন তাইবো। একজনরে একজনে লন ন ফাইয়ুম, আঁরা বেগ্গুন এত্তেফাক অই যাই গই। কেনে ওরে, কেনে তলে, কেনে ঢাকত, এন গইত্তে গইত্তে মুসইত্তে মুসইত্তে ঢল যেত্তে লামি গিয়ে middle of para, আবার বেগ্গুন জিয়া তারা এনে হসায়। হেতল্লা রব্বুল আলামিনর বন্দা অলে ফরমাদ্দে, আল্লাহর ওলি অলে, হযরত মাওলানা ইসমাইল মিরটি সাহেব রহমতুল্লাহ ফরমাদ্দে, अरे झूठे झूठी तुझे आफरीं है, अरे झूठी झूठी तुझे आफरीं है, बहुत दूर अभी है बड़ी आखड़ा है। ও ছোড ছোড ফিয়াঁরা, লাল ফিয়াঁরা, সাবাস, তোরে আঁই ধন্যবাদ দিলাম, তোরে মারহাবা দিলাম। এনকে সালাত তুই, তুই জিনে গা শোনো জানা, আকল কেনে এত ডঁর? এনকেন ফরান বাঁচাইবার ব্যবস্থা জানস, ঢলাইলে তোরা বুঁদাকা অই যাস গই। মুসলমানর ফোয়ারা যেত্তে বুঁদা অই যাইয়ুম বই, হেত্তর মাঝে বাজি যেনগুরি বেইমানর ঢল আইবো আইয়ক, ফানির ঢলর মাঝে ফিয়াঁরা বাঁচি ফারে, বেইমানর ঢলর মাঝে রোহিঙ্গা বাঁচিবার ব্যবস্থা অইবো। কিয়র ভুতরে? এত্তেফাকর ভুতরে। হতা বুঝি ফাইজ্জো নে ন জানে? হেতল্লা আল্লাহর জাতে পাকে এত্তেফাকর সহিত জীবন যাপন হাডিবল্লা বেগ্গুনরে তৌফিক দান গরক। অ বাজি, এত্তেফাক অইতে আগে বউ জামাই এত্তেফাক অওয়া ফরিবো, বাফে ফুতে এত্তেফাক অওয়া ফরিবো, ভাইয়ে ভাই এত্তেফাক অওয়া ফরিবো, ভাইয়ে বইনে এত্তেফাক অওয়া ফরিবো, ঘরে ঘরে এত্তেফাক অওয়া ফরিবো। কেন হঅ? অইতে অইতে এন্দিলা অইতে ফাইজ্জাটি এত্তেফাক অইবো, ইয়ার ফরে বলকটি এত্তেফাক অইবো, ইয়ার ফরে ক্যাম্পটি এত্তেফাক অইবো, ইয়ার ফরে বেগ্গুন কমিটি এত্তেফাক অই দুশমন অক্কলর মাঝে এক্করে দুশমন দেশ উদ্দা ফালাই দি দায় করতে হরে যাইবো। কেন হঅ? আল্লাহর জাতে পাকে বেগ্গুনরে বুঝিবার তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب المسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. اللهم اقض حاجاتنا واشف عاهاتنا واستر عوراتنا وكن لنا معينا وظهيرا. اللهم أعني على ذكرك وشكرك وحسن عبادتك وتلاوة القرآن. شرک کی ظلمت سے پر ہے جملہ افعال فقیر۔ شرک کی ظلمت سے پر ہے جملہ افعال فقیر۔ عفو کے انوار سے کر دور اس کو اے خبیر۔ زندگی کا دور آخر آ گیا، اب کیا کروں؟ نور ایماں سے بنا دے دل کو شوں بدر منیر۔ تیرے سبق یاروں سے اب رشتۂ دل کاٹ دے۔ تیرے سبق یاروں سے اب رشتۂ دل کاٹ دے۔ تیرے در کی حاضری دائم عطا کر اے قدیر۔ میں نہ ہوں غائب تیرے در سے کبھی اے مستعان، دل بہ تو مشغول بادا مستدعا میں دستگیر۔ دوڑتا ہے دل بہ سوئے غیر تو دا حسرتاں، دل کی حالت کو بدل دے اے خدائے بے نظیر۔ دل میں ہے ترجیح دنیا یہ دنی و ویلتا، دل کو میرے کر دے مائل سوئے عقبیٰ اے بصیر۔ آتش حقد و حسد ہے دل میں میرے شعلہ زن، آتش حقد و حسد ہے دل میں میرے شعلہ زن، بارش رحمت سے اس کو دے مٹا اے ذوالمنن۔ فکر باطل کو ہٹا دے دل سے اے رب العلا، فکر باطل کو ہٹا دے دل سے اے رب العلا، ذکر میں تیرے گزاروں روز شب صبح و مسا۔ دل ہمارے ذکر سے تیرے نہ ہو ایک دم جدا، شرک کی ظلمت سے ہم کو دے رہائی اے خدا۔ کبر و نخوت سے سیاہ ہے دل ہمارے بے گماں، کبر و نخوت سے سیاہ ہے دل ہمارے بے گماں، نور عرفاں سے مٹا دے کبر کو اے مستعان۔ عشق تیرا دل میں بھر دے اور ذوق بندگی، عشق تیرا دل میں بھر دے اور ذوق بندگی، نور عرفاں سے بڑھا دل کی میرے تابندگی۔ ও আল্লাহ, তোর মহব্বতর শরাব দুহাই দে, ফিলাই দে আল্লাহ। شراب محبت پلا دے خدایا، محبت کی آتش جلا دے خدایا۔ আল্লাহ, তোরে ন দেখি, তোর নবী সাব ন দেখি, ও আল্লাহ, ফেরেশতায় ন দেখি, জান্নাত ন দেখি, জাহান্নাম ন দেখি আল্লাহ। আর রব্বুল আলামিন, ফেরেশতায় ন দেখি আল্লাহ। আনদেইক্যা জিনিস বিয়াগ্গুনরে তুই হইয়স দে আল্লাহ, তুই নবী সাবে হইয়স দে আল্লাহ। আঁরা বিশ্বাস গরি ওরে আল্লাহ, তোর দরবারর মধ্যে দরখাস্ত গরি দে। ও আল্লাহ, আঁরা বিয়াগ্গুনরে এই দুনিয়াত তুই মানার দে আমালে সালেহা লইয়েরে মৃত্যুবরণ গরি, বিয়াগ্গুনরে জান্নাতুল ফেরদৌস নসিব ফরমাইও আল্লাহ। সমস্ত জীবনর গুনাহ খাতা মাফ গরি দে আল্লাহ। ও আল্লাহ, বাপ আদম আলাইহিস সালাম হতে শুরু গরি এ পর্যন্ত যেদুন কলিমাওয়ালা দুনিয়াত্তু ফুরাই গিয়ে গই, বিয়াগ্গুনর গুনাহ খাতা মাফ গরি দে আল্লাহ। খাস গরি আল্লাহ রব্বুল আলামিন, আঁরার এগানা গোষ্ঠীর গুনাহ খাতা মাফ গরি দে আল্লাহ। বাপ মার গুনাহ, দাদা দাদি নানা নানির গুনাহ, ফুফু খালা চাচা জেঠা মামা মামির গুনাহ, ভাই বইনাইন্তর গুনাহ, বইন বইনাইন্তর, বইন জামাইন্তর গুনাহ, উস্তাদর গুনাহ, ছাত্রর গুনাহ, বন্ধু বান্ধবর গুনাহ, আরিল্লা ফারিল্লার গুনাহ, প্রতিবেশীর গুনাহ, জগতর সমস্ত মুসলমানর গুনাহ মাফ গরি দে আল্লাহ। ও আল্লাহ, আজিয়ার মাহফিলরে কবুল ফরমাইলো আল্লাহ। মতি জাগা হদ্দে এক্কান ফারা আল্লাহ, গুনার ভিতরে ফুঁড়ে সুঁড়ে আল্লাহ। এহন হাজর ফারাইয়ে ন আল্লাহ। ইতারা বেগ্গুন এত্তেফাক অইয়েরে হত বড় কোরআনি মাহফিল আয়োজন গইল্লো আল্লাহ। ইতারার এত্তেফাকর আসর জগতর কোনা কোনা তুই এত্তেফাকর আসর ফোঁছাই দে আল্লাহ। কওমরে আল্লাহ, রোহিঙ্গা কওমর গুরা 32আন কওম আছে দে, ফত্যি ক্যাম্প ক্যাম্প আল্লাহ, মুদির জাইগ্যা অক্কলর এত্তেফাকর আসর ফোঁছাই দে আল্লাহ। ইনত্তু সবক হাসিল গরিবল্লা তৌফিক দে আল্লাহ। সল্লুকর ন ফারত্তু চলে দে হতাগান বুঝি আরো বেগ্গুনরে এত্তেফাক অইবল্লা, ভাইয়ে ভাইয়ে খানা জুগি ন গরিবল্লা, আপসর মধ্যে এত্তেফাক এত্তেহাদর জীবন গরিবার তৌফিক দে আল্লাহ। ও আল্লাহ, আজিয়ার মাহফিলরে কবুল ফরমাইলো আল্লাহ। আজিয়ার আজকার মাহফিলর মইধ্যে আঁই উগ্গুয়া গুনাহগার, আঁর আগত্তুন উগ্গুয়া হুজুর বড় মুহাদ্দিস সাবে ওয়াজ গরি গিয়ে আল্লাহ। ও আল্লাহ, দুইজনে যেদুর হতা বয়ান গইজ্জি আল্লাহ, এডে ভুল অইলে, গলতি অইলে ক্ষমা গরি দে, মাফ গরি দে আল্লাহ। ইনর সওয়াব আঁরার উস্তাদ অলর উঅরে বকশিশ গরি দে আল্লাহ। আঁরার বাপ মার উঅরে বকশিশ গরি দে আল্লাহ। খাস গরি মুদির জাগা ন ছাড়া ন চিনি কিয়ামত। দুনিয়াই অইল দি মুদির জাগা ন ছাড়া যেদুন দুনিয়াত্তু গিয়ে গই, বেগ্গুনর উঅরে বকশিশ গরি দে আল্লাহ। ও আল্লাহ রব্বুল আলামিন, এডে আঁর দাসে কিনা হন নসল কিছু মিয়াই আছে মুদির জাগাত আল্লাহ। রব্বুল আলামিন, আঁর বইনাইতে আল্লাহ, ও আল্লাহ, বানা বাইনাইতে আল্লাহ, আঁর তালই তালইনাইতে আল্লাহ, যেদুন আত্মীয় স্বজন মুদির জাগাত্তু গিয়ে গই আল্লাহ, বেগ্গুনর গুনাহ হাতা মাফ গরি দে আল্লাহ। ও রব্বুল আলামিন, আঁরারে ফথে ঘাটে বেশি বেশি দোয়া গইত্তো হইয়ে আছে আল্লাহ। এহন সিঁচি তুড়ি বেশ সময় দুড়ুনির গুজ্জম দে। ও আল্লাহ, গেরামি মানুষ কত দূরি আইয়ের গাড়ি বসি বেলাই আল্লাহ। আরে গাগা, ইতারাল্লা দোয়া গইল্লে ন অইবো, আঁরাল্লাই দোয়া গরা ফরিবো বুলি হইয়ের আল্লাহ। আঁই ন চিনি, ন চিনি আল্লাহ, হন্না রে হন্না। আঁর বাইনাইয়ে পরিচয় দিলে ইবা নুরুল হাকিম ভাইর ভাই বুলি হইয়ারে। ও আল্লাহ, ভালা গুমান গরি দূরি আইয়ার আঁরারে গুনাহ মাফ চাইবল্লা, তারাল্লা দোয়া গরিবল্লা দরখাস্ত গরের আল্লাহ। ইতারা যেদুনে দরখাস্ত গইজ্জে, আশা ভরসা গইজ্জে, বেগ্গুনর গুনাহ মাফ গরি দে আল্লাহ। লাস্টত কি হইলে গাড়িওয়ালারে হদ্দে সিএনজিওয়ালা, হুজুর, তারা তো গাড়ি ভাড়া ন লয়, গাড়ি ভাড়া এনার গালর বাড়ি লোয়া হইলে আত তুলিস বুলি হইয়ার গাড়ি ভাড়া উদ্দা ন লইবল্লা। হত মহব্বত দেখাইলো দে গেরামি মানুষ। আল্লাহ, তারার জীবনর গুনাহ হাতা মাফ গরি দে আল্লাহ। বাংলাদেশরে আরো তরক্কি গরি দে আল্লাহ। বাংলাদেশরে আরো তরক্কি গরি দে আল্লাহ। বাংলাদেশর প্রশাসনরে তরক্কি গরি দে আল্লাহ। খাস গরি কক্সবাজার জেলার যে জনগণ আছে আল্লাহ, ইতারারে বেশি গরি তরক্কি গরি দে আল্লাহ। ফিডর উঅরে জাগা দিয়ে দে আল্লাহ, ন হাই খাবার দে আল্লাহ, ন ফিঁদি ফিঁদার দে আল্লাহ, ন থাকি থাকাবার দে আল্লাহ। এডে না 1000 রোহিঙ্গা, দমিক্কা খুদা আল্লাহ, দারুজু যাই চাইলে, শালবাগান জাদি মোড়ার ইক্কা চাইলে, উডান উডানের গেরামির উডানর মইধ্যে রোহিঙ্গার বাসা। কেনগরি হষ্ট গরি আইজ 8 বছর ফইয্যন্ত কেনগরি সইজ্য গরের। ও আল্লাহ রব্বুল আলামিন, এ কক্সবাজার জেলার যে গেরামি অল আছে, এ জনগণ অল আছে, ইতারারে দিন দুগুনি, রাইত চগুনি তরক্কি দান গরো আল্লাহ। আঁরার কুচারে আরো বেশি সইবল্লা তৌফিক দে আল্লাহ। আর রব্বুল আলামিন, আরহামার রাহিমিন, আঁরার সমস্ত জরুরতরে বিল গাইবত্তুন ফুরা গরি দে আল্লাহ। আঁরার সমস্ত জরুরতরে বিল গাইবত্তুন ফুরা গরি দে আল্লাহ। আঁরার রুজগারর মইধ্যে বরকত দান গরো আল্লাহ। তুই খাবইয়া দে, তুই ফিলইয়া দে, তুই ইজ্জত দইন্না, তুই বেইজ্জত গরইন্না, সব কিছু তুই গরি ফারর দে হতা ইয়ানর একিন আর বিশ্বাস অন্তরর মইধ্যে ঢুকাইবল্লা বেগ্গুনরে তৌফিক দান গরো আল্লাহ। ইয়া রব্বাল আলামিন, আঁরারে আল্লাহ, হত ধরনর অসুইক্কা মানুষ অল আছে, অসুইক্কা মানুষ অলর অসুকরে শেফা গরি দে আল্লাহ। হাজতমন্দর মুবাহ হাজত অলরে ফুরা গরি দে আল্লাহ। জরুরতমন্দর মুবাহ জরুরতরে ফুরা গরি দে আল্লাহ। ও আল্লাহ, উগ্গুয়া গুনাহগার আঁরে দোয়া গরাত দিয়ে দে, দোয়া দিবার সময় দোয়া গরিবল্লা হই দে আল্লাহ। আল্লাহ, سخت بد آدمار بدکردار ہو، سخت بد آدمار بدکردار ہو، سخت نالائق ناہنجار ہو، سر بسر سیہ سراب عیب ہو، بدترین خلق ہو لا ریب ہو، بہ بدی میں عیب ہو اپنی مثال، بدعمل بدنفس بدخو بدخصال، رات و دن ہو نیشۂ غفلت میں شور، شغل ہے لهو و لعب و فسق و فجور۔ ہو تیرا بندہ مگر بس نام کا، بندہ ہوں میں نفس نافرجام کا۔ زیر ہوتا ہی نہیں نفس شریر، دستگیری کر میری اے دستگیر۔ ও আল্লাহ, ইয়াত্তু বিফদ আর কি ফারিবো আল্লাহ? এই বিফদর মইধ্যে আঁরারে সাহায্য গরো আল্লাহ। আল্লাহ, আঁরা বেয়াদবি গইজ্জি দে তোত্তু গুস্সা উইট্টে। বেয়াদবি গইল্লে গুস্সা ন অইবো নে? আঁরা গোলাম অনর ফরে তুই মালেক, তুই খালেক, আঁরা তোল্লা বেয়াদবি হদর বারে, নিয়মর বারে গইজ্জি দে তোল্লা। তোত্তু হদর বারে, নিয়মর বারে গুস্সা উইট্টে। আঁরারে ফল গুল লাগাই দি চাইর খঁরেরে খঁরের। ও আল্লাহ, তোর গুস্সা ফানি নঅর, আইজো বেয়াদবি গরাত আছি দে তোল্লা। 12 লাখর মইধ্যে 5 লাখ, 1 লাখ উদ্দা ন আনন ফরির। কেনগরি আল্লাহ, তোরে হইতে তওবা গইত্তে তো শরম লার, তোরে হইতেও শরম লার, কেনগরি হন আক্কলে হইতাম। ও আল্লাহ, বেয়াদবি দে আইজো গরাত আছি, তারফরে তোর নাম রহমান, তোর নাম রহিম, তোর নাম গফুর, তোর নাম গফফার, তোর নাম সত্তার, দিনর ভরসা গরি আল্লাহ। আর রব্বুল আলামিন আশা ভরসা গরি আত তুলি দে আল্লাহ, আঁরা বেয়াদব অইলেও তুই রহমান নঅ নে আল্লাহ, আঁরা গুনাহগার অইলেও তুই গফফার নঅ নে আল্লাহ। রব্বুল আলামিন আঁরার গুনাহরে, বেয়াগ্গুনরে বেয়াদব অইলেও বেয়াদবি মাফ গরি দে আল্লাহ। হসুরিরে মাফ গরি দে আল্লাহ। ফঅল কুরর হঁরানিত্তুন সুরাই লঅ চান আল্লাহ। যেদুন দেশ অলর মাঝে মুসলমানরে বেঈমানে জুলুম গরের, বেঈমানর জুলুমত্তুন মুসলমানরে সুরাই লঅ আল্লাহ। হাস গরি আরকানর মুসলমানরে সুরাই লঅ চান আল্লাহ। গাজ্জার মুসলমানরে সুরাই লঅ চান আল্লাহ। দুনিয়ার কোনা কোনা যে মুসলমান হষ্টত আছে সুরাই লঅ আল্লাহ। ও আল্লাহ রব্বুল আলামিন, ফইসা কড়ির সমস্যার হারনে ফুজ্জিয়াইনর বিয়া শাদি আটকি রইয়ে দে মানুষ যারা আছে, ও আল্লাহ, তারার বিয়া শাদিরে আল্লাহ আসান গরি দে আল্লাহ। আঁর আত্মীয় স্বজনর ভিতরে দোয়ার দরখাস্ত গরি বেশি আছে আল্লাহ। আঁর বইন উগ্গুয়া ফত্তিদিন খালি দোয়ার দরখাস্ত গরে আল্লাহ। চাম্মা লই হাড্ডিয়া লই বাজি রইয়ে দে আল্লাহ, ও আল্লাহ। হায়াত থাইতে আল্লাহ সেহাতে কামেলা আজেলা বকশিশ গরি দে আল্লাহ। সেহাতে কামেলা আজেলা দাইমা বকশিশ গরি দে আল্লাহ। হায়াত আছে না নাই তুই হই ফারস দে না আল্লাহ। যদি হায়াত ন থাইলে ইমানর সহিত মউত গইজ্জো আল্লাহ। ইয়া রব্বাল আলামিন, আঁরাত্তু তোর হাছে তওবা গইত্তে শরম লাগে। দিনত অইলে তওবা গরি, রাইত অইলে ভাঙি ফেলি, রাইত অইলে তওবা গরি, দিনত অইলে ভাঙি ফেলি। আল্লাহ, মস্কারি জুইত্তে বানাই আল্লাহ। কিন্তু আজি আখেরি তওবা গরির, توبه‌ی کردم حقیقت با خدا، نشکنم تا جان شود از تن جدا۔ ও আল্লাহ, হায়াত যেতক্কাল আছে এতক্কাল তওবা গরি দে, আঁরা বেয়াগ্গুনর তওবারে কবুল গরি লঅ আল্লাহ। আঁরার মুশকিলাতরে সমাধান গরি দে আল্লাহ। এলমে নবুয়ত, নূরে নবুয়ত লই সিনারে মালামাল ভরপুর গরি দে আল্লাহ। ও আল্লাহ, আঁরারে হজ্জে বাইতুল্লাহ, হারামাইনে শরীফাইনর জিয়ারতর তৌফিক দে আল্লাহ। আঁরার ফক্কত্তুন তোর হাবিব জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা আতহারর মধ্যে হাজার হাজার সালামতে দরুদ ফোঁছাই দে আল্লাহ। ও আল্লাহ, আঁর দোয়া যদি কাবিলে কবুল ন অইলেও, তুই রব্বুল আলামিন ন দেখস নে, হদুন উলামায়ে কেরাম অল আত তুলি আমিন হর। এডে বড় বড় আল্লাহ হজরত অল আছে, মুফতি সাব অক্কল, মুহাদ্দিস সাব অক্কল, মুআল্লিম সাব অক্কল, হাফেজ সাব অল, আমির সাব অল, ও আল্লাহ রব্বুল আলামিন, যুবক সাব অল, আল্লাহ তালেবে এলম অল, হত ধরনর তোর ওলি অল আত তুলি আমিন হদ্দে আছে আল্লাহ, তুই আঁর ইক্কা ন চাইস না, তোর ওলির ইক্কা চাইয়র ইবাল্লা চালা চা, আর বাদ বাকি গুনাহগার বেগ্গুনর দোয়ারে কবুল গরি লঅ আল্লাহ। ও আল্লাহ রব্বুল আলামিন, তোর ওলিয়ে কেরাম অলর তুফাইলে আঁরার দোয়া কবুল গরি লঅ আল্লাহ। তোর হাবিব জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তুফাইলে আঁরা বেগ্গুনর দোয়ারে কবুল গরি লঅ আল্লাহ। ও রব্বুল আলামিন, আখিরাতর মাঝে দুনিয়াত্তু যাইবার সময় মাঝে ইমানর কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ হুঁশর সাথে ফরাইয়ার ইমানর সহিত মউত গইজ্জো আল্লাহ। মউতর ফরে কবর, হাশর, ফুলসিরাতর জীবন সহজ গরি দিও আল্লাহ। দজ্জালর ফিতনাত্তু হেফাজত গইজ্জো আল্লাহ। আখেরি ফয়সালা জান্নাতুল ফেরদৌস নসিব ফরমাইয়ো মাওলা। وصلى الله تعالى على خير خلقه محمد وآله وصحبه أجمعين. ও আল্লাহ, যেদুন মাইনষর সুবিধার দ্বারা আজিয়ার মাহফিল্লান কায়েম অইয়ে আল্লাহ, কিয়া মৌলভী সাব ব্যবস্থা গইজ্জে, কিয়া মাইকর ব্যবস্থা গইজ্জে, কিয়া হানা ফিনার ব্যবস্থা গইজ্জে, কিয়া আরেক্কান ব্যবস্থা গইজ্জে, কিয়া অনুমতির অর্ডারর ব্যবস্থা গইজ্জে। ও আল্লাহ, যেদুনর আবেদন আছে, মেহেরবানি আছে, বেগ্গুনরে দুনিয়া আখিরাত দুনু জাহানর মধ্যে জাযায়ে খায়ের নসিব গরো আল্লাহ। ব্লকর মাঝি, হেড মাঝি, আল্লাহ তারার আবেদন আছে, ইয়ার উপরে যাইরে প্রশাসন all, APBn police অলর আবেদন আছে, আইয়েরে বন গরি দিতে বুলি ন ফাইত্তো না আল্লাহ। রব্বুল আলামিন তারারে চাকরির মাঝে বরকত দান গরো আল্লাহ। যে মাঝি অলে মেহনত গরি মাহফিল আয়োজন গইজ্জে, ইয়া যেইল্লা নাকি দুনিয়ার মাঝে মাঝি হইরে ইজ্জতর লকব দিয়স আল্লাহ, কিয়ামতর মাঠর মাঝেও ইজ্জত বাকি থাকে মান গরি চলিবল্লা হেদায়তর দৌলত নসিব গরো আল্লাহ। ও রব্বুল আলামিন, আঁরা বেগ্গুনরে আখেরি ফয়সালা জান্নাতুল ফেরদৌস নসিব ফরমাইয়ো মাওলা। যেদুন টাকা ফইসা খরচ গইজ্জে, দুনিয়া আখিরাত দুনু জাহানর মাঝে এ টাকা ফইসার নেমল বদল আতা গরো আল্লাহ। ইতারার ঘর দুয়ারর মাঝে বরকত দান গরো আল্লাহ। ফুজ্জিয়াইনদরে দিনদার নেককার বানাই দে আল্লাহ। মসজিদ মাদ্রাসা যেদুন চলিবার আছে, চালাইবার বেগ্গুনরে চলিবল্লা, চালাইবল্লা ব্যবস্থা গরি দে আল্লাহ। আখেরি ফয়সালা জান্নাতুল ফেরদৌস নসিব ফরমাইয়ো মাওলা। وصلى الله تعالى على خير خلقه محمد وآله وصحبه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين، آمين.